মা বাবার মনত মাঝে হষ্ট ন দিবা। মা বাপ যদি নারাজ অইয়ে দে অয়, খোদা নারাজ। মা বাপ যদি রাজি অইয়ে দে অয়, খোদা রাজি। অ বাপ, আল্লার পয়গম্বরে বয়ান ফরমাতন দে তিন কিসিম মাইনষল্লাই জন্নত হারাম। عن ابن عمر أن النبي صلى الله عليه وسلم قال: ثلاث قد حرم الله عليهم الجنة. আল্লার নবী বয়ান ফরমাদ্দে, উম্মত, তিন কিসিম্মা মানুষ জন্নত যেতো নয়, ইতারাল্লাই জন্নত হারাম। 1 নম্বরত مدمن الخمر, 2 নম্বরত والعاق, 3 নম্বরত والديوث। যে সমস্ত মানুষ অল মা বাপ শরাব হাইবো, নেশা হাইবো, তারাল্লাই জন্নত হারাম। যারা মা বাফর লয় বেয়াদবি গরিবো, তারাল্লাই জন্নত হারাম। যে সমস্ত মানুষ দইয়ুস অইবো, তারাল্লাই জন্নত হারাম। ইতারা জন্নতত যাইতো নয়, জন্নতত যাইতো নয়। শুধু জন্নতত ন যাইবো দে নয়, দুনিয়াতও আল্লায় আজাব দিবো, আখেরাততও আল্লায় আজাব দিবো। দুনিয়ার কেন আজাব দিবো? আল্লার পয়গম্বর এক সমত এক কবরস্থানর মাঝে যাইয়েরে হাজির অই, নবীয়ে বয়ান ফরমাতন দে, এডে কবরর মাঝে আজাব অর। আল্লার পয়গম্বরে ইন্দি আইয়েরে দোয়া গরের, ও আল্লাহ, এই আজাব ফাদ্দে মানুষর মাফ গরি দন। আঁই রহমতুল্লিল আলামিনে দোয়া গরির, অনে ইতারারে মাফ গরি দন। বিয়াগ্গুনর কবরর আজাব বন্ধ অই গিয়ই, কিন্তু উগ্গা মানুষর কবরর আজাব বন্ধ নঅর। আল্লার নবী হঅদ্দে, এই কবরর মানুষ ইবার আত্মীয় স্বজন হনে কেউ আছে না? হঅদ্দে হুজুর, উগ্গা মা আছে। ডাকি লই আইয়ো গই, আত্মীয় স্বজন যারা আছে কবরবাসী অলর, ইতারারে ডাকি লই আইয়ো গই। বিয়াগ্গুন আইস্যে, মা ইবারে দেহা ন যার। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, বিয়াগ্গুনরে ডাক্কি। আল্লার নবীয়ে হঅদ্দে, এই কবরর মানুষ ইবা হন? হনো কেউ নাই। তোয়াতে তোয়াতে উগ্গা বুড়ি মাইয়াফোয়ারে ফাইয়্যে। এই মাইয়াফোয়া ইবারে ডাকি হঅদ্দে, ও বুড়ি মা, অনর ফোয়ার কবরর হন অবস্থা অনে জানন না? ইয়া রাসূলুল্লাহ, ন জানি। হঅদ্দে অনর ফোয়ার অবস্থা বেশি হারাপ। আজাব দের, আজাব দের। ফোয়া ইবার অবস্থা বেশি হারাপ অই গিয়ই। মায়ে বলে আতিক্কা মুচকি হাসি মারি হঅদ্দে, আলহামদুলিল্লাহ। ও বুড়ি মা, আজাব অর হঅদ্দে ইন্না লিল্লাহ ন ফরিয়েরে আলহামদুলিল্লাহ কে ফরিলা? ইয়া রাসূলুল্লাহ, আঁর দোয়া আল্লায় কবুল গরি গিয়ে দে এতল্লাই। হঅদ্দে কেন দোয়া আল্লায় কবুল গরি গিয়ে দে? দুনিয়ার মাঝে থাকা অবস্থাত, ইয়া রাসূলুল্লাহ, ফোয়া ইবা আঁরে বেশি হষ্ট দিয়ে। আঁই মা দে, আঁই জীবনর মাঝে আল্লারে হই দে, আল্লাহ, দুনিয়ার মাঝে থাকা অবস্থার মাঝে যদি ইবারে হষ্ট দন দে অয়, ইবারে যদি অনে হনো মুসিবত দন দে অয়, আঁই মা হিসাবে সইজ্য গরি ন ফারি গিয়ম। কিন্তু দুনিয়াত্তুন যনর বাদদি আঁরে হষ্ট দিয়ে দে এগিন অনে যদি মাফ গরি দন দে অয়, ইয়ানও আঁই সইজ্য গরি ন ফারি গিয়ম। অতএব অনে ইবারে আজাব দিবান, অনে ইবারে শাস্তি দিবান। আল্লায় আঁর দোয়াগান কবুল গরি গিয়ে, এতল্লা বুলিয়েরে আঁই আলহামদুলিল্লাহ ফরিলাম। ও বুড়ি মা, অনে কবরর আজাবর হতা ন জানন, এতল্লা বুলি আলহামদুলিল্লাহ ফরি গিয়ন দে মা, দয়া গরি অনে মাফ গরি দন। এই মাইয়াফোয়া হঅদ্দে, নয় হুজুর, আঁই মাফ গরি ফাইত্তাম নয়। আল্লাহ পাকর নবীয়ে বলে দোয়া গরেদ্দে, আল্লাহ, এই বুড়ি মাইয়াফোয়া ইবারে এক্কেনা গরি কবরর আজাব অনে দেহাই দন না। এই মাইয়াফোয়া ইবায় তো মাফ ন গরের। আল্লার পয়গম্বরর দোয়ার হারনে মাইয়াফোয়া ইবারে বলে আল্লায় কবরত মেদে ইবার ফোয়ার কি আজাব অদ্দে ইয়ান দেহাই দিয়ে। মাইয়াফোয়া ইবা বলে হতন বাদে বিয়োশ অইয়েরে মাটিত মেদে ফরি গেইয়ে। এত্তুন উডি হঅদ্দে, ইয়া রাসূলুল্লাহ, আঁই আঁর ফোয়ারে মাফ গরি দিলাম। অনে দোয়া গরি এক্কেনা গরি আল্লারে হন আজাবগান বন্ধ গরি দিবাল্লাই। ও বুড়ি মা, অনে এনগরি দোয়া গরন দে, এহন কিয়ল্লাই মাফ গরন দে হন চাই। হয়দে হুজুর, আঁই দেখিলাম দে কবরর ভিতরে আঁর ফোয়ার গাত মেদে দাউ দাউ গরিয়েরে আগুন জ্বলের। শুধু আগুন জ্বলের দে নয়, এই আগুনর হারনে শরীরত্তুন গোশত, চামড়া, চর্বি বিয়াগ্গিন খুলি খুলিয়েরে ফরি যার। মাইকর মারফত আওয়াজ যাদ্দে বাফ অল, ও এলাকার মুরব্বি অল, যদি এর গাত মেদে আগুন লাগে দে অয়, দুনিয়ার আগুন লাগিলে শরীরত মেদে গোস্ত ফোরা যায়, হতন বাদে মানুষ মরি যাগই, বিয়াগ্গিন চাইয়ো ন যাগই, কিন্তু আল্লায় আজাব দিবো দে জাহান্নামত মাঝে, মারা যাইতা নয়, জেঁতা রাখি দিবো, আবার এই আগুনর দ্বারা গুস্তগিন কুলি কুলিয়েরে ফরি যাইবো। যদি এইল্যা অয় দে অয়, অনে কেনা গরি চিন্তা গরন, আঁই উদ্দা বনে জাহান্নামর আজাব সইজ্য গরিত ফারিগম না, জীবনত ন ফারিগম। এতল্লা বুলি অনুরোধ গরি গেলাম, মা বাফর মনত মেদে হনকে আঘাত ন দিয়ো। হুজুর, যদি এরা ভুলে সুলে দেয়া যায় দে কেন গরি গিয়ম? তইলে এব্বারে হনো কিয়াই চিন্তা ন গরি, মা বাফরে ঠেঙর ইয়ানদি যাইয়েরে হঅ, ও বাফ, ভুল গরি ফেলাইয়্যি, সন্তান হিসাবে মাফ গরি দঅ না। মারে হইবা দে, মা, আঁই ভুল গরি ফেলাইয়্যি, আঁরে এক্কা মাফ গরি দঅ না। জনম দিয়ে দে মা জীবনত মেদে তালবাহানা ন গরিবো। হষ্ট গরি গিয়ে দে বাফ হনো ধরনর অজুহাত ন খুঁজিবো। চাইবার আগদি অনরে বুকত বেড়াই লইয়েরে মাফ গরি ন দিবো না? আর যদি মরি যাগই দে অয়, কবরর জিয়ারত গরো, ইসালে সওয়াব গরো। ইয়ান অইয়্যে দে হাম, মা বাবার মনত মেদে হষ্ট ন দিয়ো। দুনিয়াত মেদেও আজাব ফাইবা, আখেরাতত মেদেও আজাব ফাইবা, মা বাবার মনত হষ্ট দিলে। এতল্লা বুলি মা বাফর লয় হতা হইবার সমত মেদে হতা কেনগরি হইবা দে? وقل لهما قولا كريما। মায়ার ভাষা, দয়ার ভাষা, যিয়ানদি হতা হইলে মা বেশি রাজি অয়, বাফ বেশি খুশি অয়, ইয়ান দিয়েরে এক্কেনা হতা হইবা। হইল্যা গরি হইবা, টেলিফোন গরি হইবা, ও আজি সাবর মাইয়াফুয়া কেন আছো? বাফরে হইবা, ও সিদ্দারর ফুয়া কেন আছো? আতিক্কা বাফে খটখটা মারি ন আসিবো? মনত যেগিন থাকিবো থাকো না। আঁর নানা জানি যে আছে, বউত আগে হজ গরি গিয়ে দে মানুষ, সদর মানুষ। আঁর মারে কল দিলে মাঝে মাঝে হয়, ও সদরর মাইয়াফুয়া কেন আছো? আমার খটখটা মারি আসিবো। আবার মাঝে মাঝে হইবো, জমিদারর মাইয়াফুয়া কেন আছো? আলহামদুলিল্লাহ, আঁর নানাত্তুন এজো ফইয্যন্ত কুড়ি খানি সম্পত্তি আছে। এদ্দুর তো। তে জমিদারর মাইয়াফুয়া নয় না। ইয়ান ফখরল্লা হইদ্দে, শুকরল্লা হইদ্দে। তে আঁর মা আসিবো। তে আঁর মা হয় দে, হয় দে আল্লাহ দিলে আঁই বড় এন্দিও দামি, হয় দে আঁই ফোয়ার এন্দিও দামি। আঁর মার হতা। কেন ননাই ননাই গরি হতা হওয়া ফরিবো। وقل لهما قولا كريما। ইতারার লয় সুন্দর ভাষা দি। আবার চাইয়ো, হতা হইবার সমত, ولا تنهرهما, ইতারা এক্কা মাঝে মাঝে বুড়া তুড়া অইলে হতা এক্কা বেতাইল্যা হইবো, নইলে এক্কা বেশ মাতিবো। এত এক্কা মাতস, এনে গরম নয়। গেট গান আবার কি? মাঝে মাঝে কি হয় ও? ভাত হাইতে বইস্যে নি? যাই নাকি আজি ইতার বিয়ে অইয়্যে, বুড়া মানুষ উগ্গা বইস্যে। সালাম তালাম বেশ গরি আইন্যে। চোগে বালা গরি, ও ফুত, ইন কি? হদ্দে ইন অইয়্যে দে গরু গোস্ত। ইন কি? কুরুয়া। ইন খলিজা। ইন অনরা বেয়ারত্তুন দুরুস দিয়ে দে। ইন ডাইল। ইন ইছা মাছ। ইন আবার হাই ফেলি। ওডা কি হইলি দিবা আল্লাহ? ওডা গরু গোস্ত হই দিনা নি তোঁয়ারে? ইন হই দিলে কি? ওডা কুরুয়া গোস্ত। ইন মগজ। ইন হলিজা। ইন ইছা মাছ। ইন আবার কি হই যে? দঅ, তোঁয়ারে গরু গোস্ত হই দিনা নি? এন ন হই যে। এইল্যা হইলে, আব্বু ইন গরু গোস্ত ন হাইবা না দিয়ুম না হনো, এইল্যা হইয়্যে তো হইলে। তো কেন? যদি গম ন লাগে, উডি যাস গই। গেটগেটা মারিস। মা বাফরে গেটগেটা মারন কবিরা গুনাহ। ওয়া কি গুনাহ? কবিরা গুনাহ। গেটগেটা মারন। ধেত গরি সাফ অই। এতল্লাই আল্লাহ এরফরে কি হর? واخفض لهما جناح الذل من الرحمة। মা বাবার সামনদি বড় ন হোয়ালাইস, সদরগিরি ঘরর বাদি রাখিস, এমপি, মন্ত্রী, চেয়ারম্যান, মেম্বার, নেতাগিরি বেয়াগ্গিন ঘরর বাদি রাখিস। ঘরর বাদি রাখি মা বাবার সামনদি উগ্গা কুত্তা বনি থাবি, নম্র ভদ্র অই থাবি। মা বাফর ঠেঙর তলদি জন্নত দে ইয়ান বুঝি বুঝি হায়াত্তান হাডাবি। যে সমত মেদে আত্তান তুলিবি, এই সমত মা বাফরে ন ভুলিবি, ইতারাল্লাই দোয়া গরিবি। رب ارحمهما كما ربياني صغيرا। ও পরওয়ারদেগার, বুড়া হালে যেইল্লা গরি দুনিয়ার মানুষ আঁর উদ্দি রহম গরিগি, অনে এক্কানা গরি বুড়া হালে তারার উদ্দি এইল্লা দয়া গরন, রহম গরন। এই দোয়াগান গরিবা, মা বাফরে ন ভুলিবা। সাঈদ ইবনে উআইনা রহমতুল্লাহি আলাইহি ফরমাতন দে, জালালাইন শরীফর হাশিয়ার মাঝে লেইক্কে দে, আল্লাহ পাকে বলে ফরমাতন দে, বন্দা, আমি আল্লাহর শুকরিয়া আদায় গরিবি এক নম্বরত, মা বাবার শুকরিয়া আদায় গরিবি দুই নম্বরত। ও আল্লাহ, শুকরিয়া অনর কেনগরি আদায় গরিয়ুম? হঅদে ফাঁচ ওয়াক্ত নামাজ ফরি। মা বাবার শুকরিয়া কেনগরি আদায় গরিয়ুম? হঅদে ফাঁচ ওয়াক্ত নামাজর বাদদি رب ارحمهما كما ربياني صغيرا ইবা ফরিয়েরে মা বাবার শুকরিয়া আদায় গরিবি। দোয়া গরো, আর মা বাফ যদি মরি যাগই দে অয়, ইসালে সওয়াব গরিবা। মা বাফ যদি মরি যাগই দে অয়, ইতারাল্লা বলি মাগফিরাতর দোয়া গরিবা। মা বাফ যদি মরি যাগই দে অয়, ওসিয়ত তাইলে ফুরা গরিবা। মা বাফ যদি মরি যাগই দে অয়, বন্ধু বান্ধব মা বাফর যারা আছিল সম্পর্ক রাইবা। মা বাফ যদি মরি যাগই দে অয়, তইলে ইতারার আত্মীয় স্বজন যেগুন আছে, এগুনল্লা সম্পর্ক রাইবা। মরি যনর ফরে ইসালে সওয়াব গরা। মা বাফ মরি গিয়ে, দোয়া ফরি গরো, ভালা হাম গরি গরো, যা গরিবা গরো, ইসালে সওয়াব গরিবা। মাগফিরাতর দোয়া, আল্লাহ মা বাফরে মাফ গরি দে। ইন গরিবা। 3 নম্বরত, জায়েজ ওসিয়ত তাইলে ফুরা গরিবা। 4 নম্বরত, মা বাফর বন্ধু আর বান্ধবী, ইতারাল্লা সম্পর্ক রাইবা। 5 নম্বরত, মা বাফর আত্মীয় স্বজন সম্পর্ক রাইবা। আঁই যদি এহন ফুছার গরি দিই, বউত কেত্তু মন খারাপ অইবো। আচ্ছা, হন চাই, এডে বইস্যে দে মানুষ, মার নানারত, বাফর নানারত সম্পর্ক রাইক্কে দে মানুষ আছে না এডে? নাই। বাফর বইন সম্পর্ক রাইক্কে দে হউয়া আছে? ফু। নাই তো? নাই। বাফর মাইয়াফুয়া ঝি সম্পর্ক রাকে দে খুব হম, রাকে হম। الحمد لله. الحمد لله وكفى، والصلاة والسلام على أشرف الأنبياء وعلى آله وأصحابه، وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. قال رسول الله صلى الله عليه وسلم: رضا الرب في رضا الوالد، وسخط الرب في سخط الوالد، أو كما قال عليه الصلاة والسلام. صدق الله مولانا العظيم، وصدق رسوله النبي الأمي الكريم. ونحن على ذلك لمن الشاهدين والشاكرين. والحمد لله رب العالمين. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। রব্বে করিমর দরবারত এক নম্বরত শুকরিয়া আদায় গরির। আল্লাহ পাকে আঁরারে মাহফিলত আইবার তৌফিক দিয়ে। বেয়াগ্গুনে একই বাক্যে আল্লাহর হাছে শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। দুই নম্বরত যারা মাহফিল ইন্তেজাম গরিগি, তারার শুকরিয়া। আল্লাহ মাহফিল্লান কবুল গরক। বড় বড় আলেম অলর বয়ান অইয়ে। ওয়াজ যা গরা ফরে বেগ্গিন অই গিয়ে। এহন আঁই আতাইতো ওয়াই ন ফাইদ্দি ওয়াজ কি গরিগিয়্যে? অনরার এলাকার কৃতি সন্তান মৌলানা জাবেদ সাব আইবার সাথে আঁরে তিন্ন চাইরগো বিষয় হই। ফোয়ার হক, মা বাফর হক, ফরদা। আঁই হইদ্দে আঁই মানুষ তো একজন। এদুগ্গুন বিষয় কেনগরি সামাইল্লাম? তো যাক, এনে কি হইয়ুম, বেগ্গিন মিলাই জুলাইয়েরে কিছু হইত ফারি নে চাই। তবে আজিয়ার মাহফিল যেত্তে বিবাহ শাদির মসলা আছে, হউগ্গো মসলা আঁরাত্তুন শিকি লওয়া ফরিবো। এতল্লাই আঁর পূর্ববর্তী বক্তা যিবা ওয়াজ গরিগি, ইবার ওয়াজত্তুন শুরু গরি। মা বাফত্তুন ফোয়ালে এক্কান হক ফাইদে, ডঁর অইলে বিয়া গরাই দে। ফোয়া যে সমত উপযুক্ত, এই, উন তুলি দঅ, ন লাইবা। যা, না, ন মাইত্তো, ন, তুলি দিতে। এই, যা গই যা। তুই যা গই। বাদ দি যা গই। ওডা খেলা। ওই এডে ড্রেস সিলার দে, লর গই যা। উন বেগ্গুন নেলাই দঅ। উন নেলাই দিতে হয়, তার কি ন বুঝন? যা, বেগ্গুন যা গই যা। তো বুড়া হত অইছে? একবার আওয়াজ ন আয় ফান দূরে। অনেকে মনে গরে দে, বিয়া শাদি ইয়ান হদে টিঁয়া ফইসা অইলে গরিবো দে এরি। এইল্লা গরিয়েরে ফেলাই রাকে। ইয়ান ফেলাই রাকে দে জিনিস ন। ফোয়া বড় অই, মা বাফত্তুন ফোয়া ইবারে বিয়া গরাই দেয়া অইবো। হাকিমুল উম্মত আল্লামা আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি নবী আলাইহিস সালামর এক হাদিস রেওয়ায়েত গরিগি। যদি হনো মানুষে ফোয়ারে বিয়া ন গরায়, মা বাফর হারনে ফোয়ায় বিয়া গরিত ন ফারে, বিয়া ন গরনর হারনে যেদিগ্গিন ফোয়া ইবা গুনা গরিবো, সমস্ত গুনার ভাগ মা বাফত্তুন লওয়া ফরিবো। এক হিস্সা, এক হিস্সা বাফত্তুন লইবো। ইন লইতো মনে হইলে লওয়া ফরিবো, লইতো মনে হইলে লওয়া ফরিবো। সেই হিসাবে ফোয়ালরে জেনাত্তুন বাঁচাইবার লাই, জাহান্নামত্তুন যারাত্তুন বাঁচাইতো মনে হঅর, সংক্ষেপ হতা, তারারে বিয়া গরাই। যার চেয়ারাগান অসম্মানত্তুন বাঁচাইতো মনে হঅর, মাইয়াফোয়ালরে বিয়া গরাই। হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু ফরমাতন, হযরত তিন হামত দেরি ন গরিবা। আজান দিয়ে নমাজত, ফোয়া বড় অইয়ে বিয়াত, আর মানুষ মইল্লে জানাজাত। আঁর হতা বুইজ্জো না, হইতো ন ফারি বাফ। হ হামত দেরি নাই? তিন হামত। আজান দিলে নমাজত, আর যদি ইয়েরে ফোয়াছা বড় অইয়ে দে অয় বিয়াত, তিন নম্বরত মানুষ মরি গেলে ওই জানাজাত দেরি ন গরিবা। কিন্তু অনর সমাজত মাঝে তিনিয়ান হতা এক্কা মিলাই চঅন চাই, দেরি গরে দে নাকি সরে গরে দে? দেরি গরে দে। এই যে আজান দিয়ে দে ওডা। যাইয়ুম দে এরি। বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো দে বলে, আগে উজু, মাঝে নমাজ, ফরে, আগে উজু, মাঝে আজান, ফরে নমাজ। ওই ইয়াদ থাকিব না হইতো ন ফারি। আগে উজু, মাঝে আজান, শেষে নমাজ। ইয়া আগে আজান, মাঝে উজু, শেষে। এতল্লাই বাফ, অনুরোধ গরিবাম দে এরি। যারা বুড়া অইয়ন, এ মানুষুন মসজিদত ন গেলে হন যাইবো হন চাই। আগদি ইতারাত্তু যা দে। আঁর ফীর ও মুর্শিদ, আল্লাহ হজরতর কবরগুয়ারে নূর রহমত দি ভরপুর গরুক, আমিন হন অবা। আল্লামা মুফতি আহমদুল্লাহ সাহেব রহমতুল্লাহি আলাইহি। ফইট্যা মাদ্রাসাত জীবন হাডাইয়ে দে। ইতারার আগদি হনকিয়া মসজিদত যাই ন ফারে। যারা ফইট্যা ফরগি ফুসার ল। 1 নম্বরত, 2 নম্বরত, 1 নম্বরত, 2 নম্বরত। মারা যাইবার আগেও চেয়ার লই নমাজ ন ফরে। সমাজত মাঝে টিঁয়া বেশি অইলে, বেশি অওয়া ন ফরের, এক্কানা হত্তা সাফ অইলে অয়। আর মেডিত বই নমাজ ফইত্তো ন। শয়তানে ফাইয়ে দিতারে। গোডা দুনিয়া দুঁরিত্তারে। কিন্তু নমাজ ফরিবার সময় কেঁইলর বেতা বাড়ি যাগই। আঁডুর বেতা বাড়ি যাগই। ই শয়তানিয়া ন? কিয়া? হত্তা সাফ অইয়ে দে। আতিক্কা ইস্তিরি ভাঁই যাইবো অই দে। আর নইলে কি? গোডা দুনিয়া দুঁরিত্তারে তুই মসজিদত কিয়া এলে কুরবার দাঁড়ি ওডা। এহতাল্লাই হাফেজ আহমদুল্লাহ সাহেব রহমতুল্লাহি আলাইহি মরি যাইবার আগ ফইয্যন্ত বই নমাজ ন ফরে। 90 বছর বয়স, শরীলত এক তোলা গোস্ত নাই। ইবা ফাইল্লে তুই কেন ফাইল্লি? শরীয়তর ওজর থাকিলে আলহামদুলিল্লাহ, ইবা আর একবার। গোডা দুনিয়া দুঁরের। বেগ্গিনে তুই 4 নম্বর। ওই মসজিদত গেলে কুরবার আদার দে। আল্লাহ হজরতর কবরগুয়ারে নূর রহমত দি ভরপুর গরুক, আমিন হন। নমাজত দেরি নাই। 2 নম্বরত ফোয়াছা বালেগ অইলে বিয়া দি ফেলো। বিয়া দি ফেলো। হদনর শয়তানে ফাইয়ে। মাইয়াফোয়া ডিগ্রি ফাস ন গরে দে বিয়া ন দের। এই বিয়া ন দি তলে তলে ইবা জামাই আর গলে ফেলিল। এদিন এক হবরত দেখিলাম দে, মা বাপ বলে বেশি খুশি অইয়ে দে মাইয়াফোয়া চাকরি গরে অফিসত। হতদিন বাদে হবর ফাদ্দে মাইয়াফোয়া বেশ্যা অই গিয়ে দে। এনকা অইলে মা বাপ বেশি আধুনিক অইয়ে দে। বেশি আধুনিক অইয়ে দে। মাইয়াফোয়া বেশ্যা অইয়ে। এতল্লাই যার চেহারাগান সমাজত সাফ রাইক্যো মনে হঅ, নিজর সম্মানান বাঁচি থক, আল্লাহর ওয়াস্তে বেশি দেরি ন গরি, বিয়া দি ফেলো। মরত ফোয়ারে বিয়া গরাই ফেলো। হুজুর হাবাবি হত্তুন? কিয়া, তোর মাইয়াফোয়া থাইলে তুই ন হাবাতি ন ওডা? আর বিয়া গরিবার বয়সে তো এডাম তালি গরিবি দে। আর এক্কান হাম অইয়ে দে, মানুষ মরিলে জানাজার মাঝে দেরি ন গরি, তাড়াতাড়ি গরি। ইয়া, ফোয়া উগ্গা ন আইয়ের, ফিরিজ এক্কান ডাক, গাড়ি এক্কান ভাড়া গর। ও মারে, তাল বেতাল। এন ন গরি। বিয়া গরিবার সঅত দুইয়ান তিন্নান জিনিস আঁরাত্তু ইয়াদ রাখন দরকার। ইয়ার ফর আঁই মূল আলোচনা যাইয়ুম। 1 নম্বরত, যে সমত মাঝে সামর্থ্যবান অইবা, এ সমত বিয়া গরো। يا معشر الشباب من استطاع منكم الباءة فليتزوج. যে সমত মাঝে সামর্থ্য থাকিবো, সামর্থ্য মানে কি? শারীরিক সামর্থ্য 1 নম্বর। মোহর দিত ফাইল্যে। থাইবাল্লাই ঘর, হাইবাল্লাই ভাত, ফিঁদিবাল্লাই হঅর, অসুখ অইলে চিকিৎসা এবং অপরজনত্তুন নিরাপত্তা। এই ছওয়ান হক যদি আদায় গরিত ফারিগিয়ো দে অয়, তইলে বিয়া গরি ফেলো। বিয়া গরিবার সতি মাইয়াফোয়া চঅ। ছওয়ান গুণ মাইয়াফোয়াত্তুন লাগিব। ولمالها ولحسبها ولجمالها ولدينها. এরফরে রসুলে ফরমাদ্দে, تزوج ودود ولود. ছওয়ান গুণ মাইয়াফোয়াত্তুন চা। হুজুর, ইন কি কি? এক নম্বরত মাইয়াফোয়াত্তুন সম্পদ আছে না চঅ। হদুন মানুষ ডঁর মানুষ ছাড়া বিয়া ন গরিবো। ইতে টিঁয়ার ফঅল। দুই নম্বরত আর হদুন বংশর পাগল আছে মানুষ, বংশর ফঅল। বংশীয় মাইয়াফোয়া চঅ। আঁরার দেশত এক্কান হতা আছে দে, জাতের মাইয়া কালো ভালো, নদীর ফানি ঘোলাও ভালো, আঁর যেডা জানিবে। জাতের মাইয়া কালো ভালো, এতল্লা জাত চঅ, জাতর মাইয়াফোয়া বিয়া গরো। ইবারে শরীয়তর ভাষাত হয় দে কুফু। হতা বুঝইন না জানি। কি হয় দে? কুফু। চৌধুরীর মাইয়াফোয়া চৌধুরীত আনো। সিদ্দারর মাইয়াফোয়া সিদ্দারত আনো। মিলিবো। মাইয়াফোয়া যদি বেশি উঁচল অইয়ে দে অয়, মরতফোয়া যদি এক্কা নিচু অইয়ে দে অয়, জীবনভর খোঁড়া দিবো। হতা বুঝইন না পারি ভালা গরি। এতল্লাই রসুলে ফরমাদ্দে, হদুন মানুষ আছে দে বংশর পাগল, ইতারা বংশ চাই আনো। আর হদুন সুন্দরর ফঅল, ولجمالها, সুন্দর চাই বিয়া গরো। আর হদুন দ্বীনর ফঅল, ولدينها، فاظفر بذات الدين تربت يداك. যে মানুষ দ্বীনর পাগল, দ্বীনদার বিয়া গরো, দ্বীনদারি চাই যিবা বিয়া গরিবা, ইবাল্লাই নবীয়ে দোয়া গরিবো। 5 নম্বর গুণ অইয়ে দে ওয়াদুদুন, যে মাইয়াফোয়ায় জামাই মহব্বত গরে। 6 নম্বরত ওয়ালুদুন, যে মাইয়াফোয়াত্তুন ফোয়াছা বেশি অয়, উন বিয়া গরো। হুজুর, জামাই মহব্বত গরিবো, ফোয়া বেশি অইবো, ইয়ান আঁরা বুইজ্জুম কেনে? হয়তো মাইয়াফোয়া ইবার মারে চঅ। মাইয়াফোয়ার মায়ে যদি জামাইর বাফরে মহব্বত গরে, তইলে বুঝিবা দে মাইয়াফোয়া ইবা জামাই মহব্বত গরিবো। আর যদি ইয়ারে মাইয়াফোয়ার বাফ ফইর ফারত, মা ঘরর দুয়ারত, ইন ঠাডাল মারি গিয়ে ফান। উগ্গো উগ্গো বাজি যাগো। নাম ন হইর, ইন্দি চোগত উয়া লাগাইয়ে হিসাবে হইয়ুম কেনে। দুই দিন আগে দে রিং ফরাইন্নে মানুষ উগ্গুয়ারে হার্ট অ্যাটাক গরি গিয়ে দে। বউ গিয়ে দে ফেনি। বুইজ্জো না হনো? হার্ট অ্যাটাক গরা হদ্দে মানুষ মরি গিয়ে দে না আধা ইবে। জামাই আধা মরা, বউ হঠাৎ অজেডা ফেনি। এই ফানা গিয়ে দে না পারি, ইয়ান ফেনি গিয়ে মানে। এইল্লা বেডি আছে দুনিয়াত। জামাইর হবর লইন্না মানুষ বউত নাই। এহতল্লাই যারা বিয়া গরিবা, হবর ল। মাই বাফরে দাম দেনি? 6 নম্বরত ফোয়াছা বেশি অইয়ে না চঅ, হদে বুইজ্জুম কেনে, মাত্তু হবো অইয়ে চঅ। রসুলত্তু ফুছার গইল্লাম দে, ইয়া রসুলুল্লাহ, অনে ফরামর্শ কিল্লাই দিলান দে? আল্লার রসুলে ফরমাদ্দে, মুকাসসিরু বিকুমুল উমাম, আই মুফাখখিরু বিকুমুল উমাম। ফোয়াছা বেশি অইলে আঁর উম্মত বাড়িবো। আর উম্মত যদি বাড়ে দে অয়, কিয়ামতর ময়দানত আল্লার সামনে দি আঁই বেশি উম্মত লইয়েরে ফহর গরি দিয়ুম, সুবহানাল্লাহ। ইয়া স্লোগান কি? ছেলে হোক, মেয়ে হোক, দুটি সন্তান যথেষ্ট, একটি হলে ভালো। রসুলে হদ্দে বেশ অক, আঁই উদ্দা ন হদ্দি নয়, হম অক। আঁর বাজি রহমতুল্লাহ আলাইহি হইতো দে, মৌলানা আব্দুস সালাম সাহেব রহমতুল্লাহ আলাইহি ফরমাতন দে। হদ্দে জমানা ইয়ানে, এই সময় ইয়ানে। নবী আইবার আগে যে অন্ধকার জমানা আছিল, ইয়ান ফিল গরি দি। কেন ফিল গরি দিয়ে দে ওয়া? হদ্দে আগে মাইয়াফোয়ারে মারি ফেলাইতো দে। ফোয়া মারি ফেলাইতো দে। মার ফেডত্তুন অনর ফরে আর এহন আধুনিক যুগ এন অইয়ে দে, ফোয়াছা মারি ফেলাদ্দে অইবার আগে। তইলে আইয়ামে জাহিলিয়তর ফিল গরি দিয়ে দে না নে? وإذا الموءودة سئلت بأي ذنب قتلت. এতল্লা বিয়া গরিবার সত ছওয়ান জিনিস চাইয়েরে বিয়া গরো। সবচাইতে যিয়ান বেশি চাইবা, ইয়ান অইলদে দ্বীন আছে না চঅ, দ্বীন আছে না চঅ। এহন আঁরাত্তুন দ্বীন চানি নাই। এতল্লা অইয়ে কি, সেন্ট্রাল লই মার্কেটত যাই গিয়ে জামাই চোয়ার আর ছেড়ে দি মাথা দুখ গলা ডরে দে খারাপ। মেঘ মাতের দে ন। ইতারাত্তু মাতা ফইল্লে মাহফিল বন্ধ গরি দিতে অইবো। সেন্ট্রাল দিয়েরে জামাই চোয়ার দে ন দেহো। কেয়া? মাইয়াফোয়া হাঙ্গি দেইয়েরে। আর যেতারে চোয়ারাইয়ে, ইতারে চোয়ারাই হম অইয়ে। ইতারে ঝাঁডা জুতা গলাত দেওয়ান আছিল। তুই মার্কেটর মধ্যে বেডি লই গেলি কি হাঙ্কি বেড়ে? তুই ফিডা ন খাই হনে খাইতো হদ্দে ওরা? তুই কিয়া লই গেলি? তুই যেইল্লা লই গিয়স, এইল্লা খাত হাবি। এতল্লাই বিয়া গরিবার সত দ্বীন চঅ আগদি। রসুলে ফরমাদ্দে, দ্বীনদার যারা বিয়া গরি গিয়ো, ইতারাল্লা নবীয়ে দোয়া গরের। আল্লাহ এক শব্দ দি বুঝাইয়ে দে, বউ হইল্যা অইবো, লিতাসকুনু ইলাইহা। চোখ দিলে মাত্র দিল ঠান্ডা অই যাগই গরি। ইবা অইলদে বউ। শব্দ উগ্গুয়া। চোখ দিলে মাত্র দিল ঠান্ডা। আজিয়া আঁরা ঘরত মাঝে দ্বীনদারি কিচ্ছু ন চাইলাম। বরং যিতে বিয়া গরি গিয়ে তার আগর দিন লই যাই বিউটি পার্লারত 5000 টিঁয়া হরচ গরি আজাইয়ে ইবারে। অইন্য বেডা দি, মাইয়াফোয়া দিয়েরে চুল হাডাইয়স, রং গরাইয়স, ঢং গরি গিয়স, আর মূর্তির ডইল্যা সাজাইয়েরে মাইয়াফোয়া ইবারে সারা দিন ক্লাবত মাঝে দেহাইয়স তুই। তো তুই ফিডা ন খাই হনে খাইতো হন? মূর্তির ডইল্যা সাজারে কি? আর বেডি ইবাত্তুন হায়া নাই, শরম নাই, বেগ্গুনর সামনে আ গরি বই থাকে। কিন্তু অনরার দেশত নাই, আঁরার কি আছে? হারে বুঝাইবা হতা এগুন? কিয়র দ্বীন? বেগ্গিন গিয়ে। ہم مسلماں ہیں مگر ہم میں مسلمانی نہیں، دل میں ایماں ہے تو پھر کیوں دین پر چلتے نہیں۔ এতল্লাই বাফ, অনুরোধ গরিদ্দে, আল্লার হাঁছে এক নম্বরত দোয়া গরো। যে সমস্ত ভাই অলে যে বিয়া ন গরো, এক্কা দোয়া গরো। কি দোয়া গরিবা? ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. আল্লাহ, যে সমস্ত মরদ ফোয়ালর জীবনত মাঝে বউ নামর নিয়ামত দান গরিয়ো বাফ, ইতারা দোয়া গরো, আঁইও গরি, অনেও গরন। আল্লাহ, এমন এক আঁরে বিবি অনে দান গরিবান, যেই বিবিরে দেখিলে আঁর চোখ শান্তি ফায়, আঁর কলবগান ঠান্ডা অয়, ঘরগান শান্তিত থাকে, এইল্যা উগ্গুয়া বিবি অনে আঁরে দান গরি দিবান। ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. এহন মাইয়াফোয়ালে হইবো দে, তুই আঁরারে গাইল দর দে। আঁরারে গাইল দিলে লাভ কি? বেডা হদুন আঁরারে বিয়া গরি গিয়ে দে, উন আঁরারে কিচ্ছু দিয়ে নে। আর হদুন আছে দে, শাহবাগর মোড়ত, ডেং মারিয়েরে হনে মাথা ফাড়ি দিয়ে ফান, এত্তর মিক্কে উগ্গা লাল মিক্কে কি উগ্গা লাগাই, উড়িয়েরে কি হর, ইসলামে আমাদের কোনো অধিকার দেয় নাই। এত্তর হর দিয়ে কি উগ্গা দিয়ে দে, মাথা ফাড়ি দিয়ে ফান। ইসলামে বলে ইতারারে ফিছে লামাই ফেলি। কেন অডি? হদে হো, আঁরারে কিছু ন দে তো। আঁরা বেগ্গুনে নারী ফুরুষ সমান অধিকার চাই। হনে হদ্দে? বেডি অলে। ও মা বইন অল, ইসলামে যেদিক্কিন অধিকার অনরে দিয়ে, হনো ধর্মত মেদে ন দে। আল্লাহ আইজো ফইজ্জন্ত অনরে দুনিয়ার মেদে বাঁচাই রাইক্কে। হিন্দু ফারা যাইয়েরে ফুছার ল, মাইয়াফোয়া অলে হনোদিন মোর ফাইয়ে না, মাইয়াফোয়াল ছাড়াছাড়ি অইলে হনো টিঁয়া ফাইয়ে না, বাফত্তুন হনো সম্পদ ফাইয়ে না, জামাইত্তুন হনো সম্পদ ফাইয়ে না। বর্গ ফারা যাইয়েরে ফুছার গরি চ, হনোদিন ইতারা সম্পদর মালিক অইত ফারে গে না। ইসলামে অনরে বাফর ফক্কত্তুন সম্পদর মালিক বানাইলো, জামাইর ফক্কত্তুন সম্পদর মালিক বানাইলো। যতদিন দুনিয়ার মেদে বাঁচি থাকিবা মা হিসাবে, ততদিন অনরে লালন পালন গরনর দায়িত্ব ফোয়ার। যতদিন অনে মাইয়াফোয়া হিসাবে বাঁচি থাকিবান, লালন পালন গরনর দায়িত্ব বাফর। যতদিন ফইজ্জন্ত অনে বইন হিসাবে থাইবান, এতদিন অনরে বেইয়ে ফালিবো। আর যতদিন জামাইর এডে থাকিবান, জামাইয়ে ফালিবো। এদিক্কিন অধিকার ইসলামে বাদে দুনিয়াত আর হনো কেয়ায়ে মাইয়াফোয়ারে ন দে। অনরার দেশর মেদে ফাইনা হনো, আঁরার কেউ, আঁরার কেন ইসলামত ফোয়ায় যেইল্লা ফায়, এইল্লা মাইয়াফোয়ায়ও জবিনর ভাগ ফায়। ফায় না ন ফায়? ন ফায়? ফায়। দিয়ে দে বাফও নাই, ভাইও নাই। বাফও নাই, ভাইও নাই। দে দে। বাফে, ও মারে, মাইয়াফোয়া জবিন লই যাইবো দি। কেন গরি গিয়ম? লেখি দে। লেখি দি ফেলি। আর হদুনে ভাই, কিয়ে জাগা ফদ্দে তুই এডে? দুঁরাই লাগি। ফরু একজনে, বইন মরি যার গই দে বলে, মাস্ক লাগাই। ভাইয়ে যাইয়েরে আরেক্কা মাফ গরি দে, লেখি দিয়ে দে, তোরা মাফ ন গরি। কিয়া? জবিন তোয়াইয়ে দে ন দে দে। মরিবার অক্তত মাফ তোয়াইতে যাদ্দে। দে দে বাফও নাই, ভাইও নাই, তবে ইসলামে হদ্দে, লিযযাকারি মিসলু হাজ্জিল উনসায়াইন। মাইয়াফোয়ায়ও ফাইবো, মরতফোয়ায়ও ফাইবো, মরতফোয়া ডবল, মাইয়াফোয়া সিঙ্গেল। ইসলামে দিয়ে না। গাইর ইসলামর ফুছার গরি চ, ন দে, আঁই ফুছার গরি হইদ্দি। ডাইরেক্ট ফুছার গরি কি? অ বইন, তোরারে কিছু দে নে? হদ্দে কিছু ন দে। এনে বাত্তুন দে বউত বেশি। কিচ্ছু ন দে। এতল্লা যদি এরা বিয়া অইয়ে দে অয়, মোহর ফাইবা 1 নম্বরত, 2 নম্বরত মেদে হাইবাল্লাই ভাত ফাইবা, ফিন্দিবাল্লাই হাওর ফাইবা, থাইবাল্লাই ঘর ফাইবা, 5 নম্বরত মেদে অসুখ অইলে চিকিৎসা ফাইবা, 6 নম্বরত অইন্য অইন্য হনকে গাত আত লাগাই ন ফারে ফান জীবন এবং সতীত্বর নিরাপত্তা ফাইবা। ইন দিয়া ফরিবো। শেষত দুইয়ান লই কেনা গরি হোয়া ফরিবো। তিন্নান। মোহর। মোহরর মালিক শুধুমাত্র, কেবলমাত্র, অনলি মাইয়াফোয়া মালিক। মাইয়াফোয়ারে দি ফেলা ফরিবো। যদি হনো কিয়ায় মোহর ঠিক গরি কি দে অয়, মোহর ঠিক গরিবার সাথে এর হদিন বাড়াবাড়ি, হদিন ছাড়াছাড়ি আছে। হদুনে বাড়াবাড়ি গরের দে, হয় দে 20 লাখ টিঁয়া ন অইলে আঁই ন দিয়ুম। 20 লাখ টিঁয়া ন অইলে ন দের, আর হদুন ছাড়াছাড়ি বেশি উদারতা দেখাইতে যায়, 1 টিঁয়া মোহর দিয়েরে বিয়া গরে। শয়তানি হারবার। 10 দেরহামের নিচে কোনো মোহরই হবে না। কমপক্ষে 10 দেরহাম অওয়া ফরিবো। 10 দেরহামে হদুন অয়, আঁর ভাই জাবের সাব আছে, ইতারা দেরহাম হামাই দে মানুষ, ইতারা হইত ফারিবো। 1 টিঁয়া 34 টিঁয়া ফাল, 1 দেরহামে। এবার হিসাব গরো হদুন অয়, আঁই তো হিসাব গইত্তাম। 10 দেরহাম হমা। বেশত, বেশত মেদে যেদুন মনে হয় দিত ফারর, তবে বেশি বাড়াবাড়ি গরন ঠিক ন। রসুলে হদ্দে যে বিয়া সোজা, এ বিয়ার মেদে রহমত। ইয়া বিয়া কঠিন অই গিয়ে দে মোহরর বাড়াবাড়ির হারণে। আর এক্কান অইয়ে দে যৌতুকর বাড়াবাড়ির হারণে। ইতারা মোহর যেত্তে বাড়াইয়ে, হতাল্লাই মোহর বেশি বাড়াবাড়ি ন গরে। তো মোহরর মালিক হন? মোহরর মালিক অইয়ে দে বউ। উন দি ফেলা ফরিবো। হ্যাঁ, যেত জাগাত ফুছার লইয়ে, এত জাগাত মইধ্যে বুড়া বেশি বাজি গিয়ে। বুড়া মানে যন বিয়া গরিবে সে ধরি গিয়ে, উন কিছু ন দে দে। হ্যাঁ, বুড়া বুড়ি হদ্দিন কি ফালতু ওয়াজ গরদ্দে তুই ওডা মলই। কেনে দে ওয়া? হদ্দে আঁই ঘরত আছি, বুড়িও ঘরত আছে। ফত্তিন ভাত তো তোঁয়ারা খাইর। আবার সঙ্গে যিবা টেঁকা দিয়া অইতো আতো। ই হদ্দে সাথে না কথা। আঁরা দুনোজন ঘরত আছি না, না? আঁর টিঁয়া ইবা, টিঁয়া ইবা, টিঁয়া ইবা, আঁর টিঁয়া। এইল্লা হইয়েরে ওয়া, ইতারা আতিক্কা মিক্কা মোর আর মিক্কা ঘুরাই ফেলায়। এইল্লা অনর দেশত আঁরারে কে হদ্দে ওয়া। বউত মানুষ মরি গিয়ে দে মোহর আদায় ন গরে। হনো মানুষ মারা গেলে সম্পদ মিরাস বন্টনর আগে যেইল্লা করজ পরিশোধ গরা ফরে, মোহর আদায় ন গরিলে ইবা করজ হিসাবে পরিশোধ গরা ফরিবো। ইয়ার আগে বউ ফোয়া অলে মিরাস বন্টন গরিত ফাইত্তো ন। আর যদি হনিক্কা ন দে দে অয়, আল্লাহ হদ্দে কিয়ামতর ময়দানত আঁই বেশ্যা মাইয়াফোয়া মরতফোয়ার লাইনর মাঝে তোরারে থিয়া গরাই দিয়ুম। এক্কা হতা হরা মিক্কা হদ্দে রে, কেন গরিবি? আঁই সুন্দর গরি হই ন জানি দে। বেশ্যা মাইয়াফোয়া মরতফোয়ার লাইনর মাঝে থিয়া গরাই দিলে, দেশর মাঝে আতিক্কা মিক্কা হয় দে ওয়া, বেশ্যা মাইয়াফোয়া ইবার দাম যদি দেশর 10 জন মাইনষর সামনে ন থাকে, শুরু আর শেষ সমস্ত মানুষ থাকিবো দে জাগা ইয়ানত যদি হনিক্কা বেশ্যা ফোয়া, বেশ্যা মাইয়াফোয়া হয়, সম্মান থাকিবো নি? তাইলে আজিয়াত্তুন দেয়া আরম্ভ গরো। 500, 500, 1000, 200 দঅ। হুজুর ফাইত্তাম ন। ঘরর ভুতর গলি, দরজান বাঁধি, ঠেঙ্গান ধরি, বাবলে আঁকে মাফ গরি দি। আঁই দি ন ফারি দি। আঁরে আল্লার হাছে ন বাজাইস। বউত ভালা অইবো। আর মাইয়াফোয়া অল এত দয়ালু দে, হইবার আগে মাফ গরি ফেলা। আবার হইজ্জা বাজিলে উডে দে। হইজ্জা বাজিলে খুশি অইবো আবার। এনে মাফ গরি দি ফেলাইবো। এতল্লা দি ফেলো। অল্ফ অল্ফ দেয়ার ধরো। আল্লাহ তৌফিক দান গরক, আমিন। আর এক্কান হতা অইয়ে দে, ভাত তো দের, থাইবাল্লা ঘর দের, হঅরও দের, হঅর ফুরাইয়ে বারে। অসুখ অইলে চিকিৎসার মামলাত মাঝে যাইয়েরে এক্কান মাঝে মাঝে এরফের অয়। বেডি উগ্গুয়াত্তু অসুখ অইয়ে, ইতে তো দে উকিলরে। ওডা উকিল কে তোয়ার বাল্লা? হদ্দে আঁর ফক্কাই মাইয়াফোয়া উগ্গুয়া লাগিলে দিয়ে দে। ইতারে তোয়া। তুলি দি। মাঝে মাঝে এন অবস্থা অয় দে। জামাইরে 4-5 মাস বাদে কল গরি হয় দে, "বাপ, আল্লাহ দিলে আঁর মাইয়াফোয়া এক্কান অনর বাড়ি যাইতে অইছে আর। ইবা যিতগই ফারিবো ইনশাআল্লাহ। অনে আইয়েরে যদি লই যন দে বেশি ভালা অইবো, নইলে আঁই দিয়ুম ইনশাআল্লাহ।" কিল্লা হদ্দে? অসুখ ভালা অই গিয়ে, চিকিৎসা টিকিৎসা গরি বেচারাত্তুন ন থাইলেও মাইয়াফোয়া ইবারে উপযুক্ত গরি ঘরত দের দে। ইয়াত্তুন দুর্ভাগা আর হনকিয়া অইত ফারে ন বাপ। বউত বাফত্তুন কিচ্ছু নাই। তারফরেও মাইয়াফোয়া ইবার সংসার টিকাইবাল্লা বুলি এর চিকিৎসা গরা ফরে। চিকিৎসার দায়িত্ব জামাইত্তুন। আর হদুন ওর গুষ্টি আছে দে, জামাইয়ে হামাই কুলায় কিছু গরি ন ফারের, বেচারা অল্ফ বেতনর চঁরি গরে, মশার চঁরি গরের, 10,000 টিঁয়া, 12,000 টিঁয়া বেতন ফার, ঘর চলাইবো না বউ চিকিৎসা গরিবো, ওরত্তু বেগ্গিন আছে, 500 টিঁয়া হনদিন ন দে। কিয়া অইবো? তোঁয়ার মাইয়াফোয়া ইবাত্তু অসুখ অইয়ে, ইতে ন ফারদে তুঁই ন দেহন না। ইতে ন খুঁজর দে এরে শরমে, অত দঅন দরকার ন এক্কান। মাঝে মাঝে সাহেব, এই আত্মীয় তো। এ হতাল্লাই চিকিৎসার দায়িত্ব মরতফোয়ার। আর এক্কান দায়িত্ব দে নিরাপত্তা। আঁরা মাঝে মাঝে উনি, ওরে ফুতর বউরে মারে, ভাইয়রে মারে, দেয়রে মারে। কিয়া রে ওরে? ওর মুরব্বি ঠিক আছে, খবরদার, ফুতর বউর গাত মাঝে আত লাগাইত ফাইত্তো ন। ভাইয়র সম্মানর পাত্র, ঠেঙত ধরি সালাম গরিত ফাইত্তাম ন, ইবার কি নাম, ইবা আঁরে মারিত ফাইত্তো ন, ইবার অধিকার নাই। দেয়র তো অইতই ন ফারে। ওর মুরব্বি সম্মান গরি গিয়ুম। ওরই মুরব্বি সম্মান গরি গিয়ুম। বেখোয়াইশ অইয়ে জামাইরে ডাকি আনিয়েরে হইয়ুম। ইয়ান ফারিবা। অউরও বউ ফিডিত থাইক্তা ন, অউরিও বউ ফিডিত থাইক্তা ন, নননে ভাবি শাসন গরিত থাইক্তা ন, দেয়রে, ভাইয়রে মারিত থাইক্তা ন। শাসন গরার মালিক জামাই। অউর মুরব্বি হিসাবে ওয়াজ গরিবো, ওয়া বউ, আঁর ঘরত মেদে তুঁই আইস্যো। আঁই মাইয়াফুয়া হিসাবে তোঁয়ারে জানি। তুঁই এই হাম্মান ন গরিয়ো। আঁর সম্মান ডুবাই ন দিয়ো। একে যা বেডা অলর হতা ন হইয়ো। ওয়াজ গরিবা। এদ্দুর ঠিক। মারিত থাইক্তা ন তুঁই। খবরদার। নিরাপত্তা। ইয়ান বউয়ে ফাইবো দে জামাইত্তুন। শারীরিক হক, মোহর, খানা, ঘর, চিকিৎসা, নিরাপত্তা, ফিন্দিবেল্লা হঅর, এই সাতকান হক অনে দিবা। মোহর আদায় গরিবা। যদি মোহর ঠিক ন গরিয়েরে বিয়া গরো দে অই, মোহরে মিছিল ওয়াজিব। মোহরে মিছিল কাহাকে বলে? বাফর গুরুর এন্দি, বাফর এন্দি। মাইয়াফুয়া ইবার বরাবর, সুন্দরে, শিক্ষায়, লম্বায়, শরীরে তরীরে, ইবার বরাবর মাইয়াফুয়ার যা মোহর অইয়্যে, এই মাইয়াফুয়া ইবার একই মোহর, মোহরে মিছিল, মাইয়াফুয়া ইবার মোহর ঠিক ন গরি বিয়া গইল্লে এদুগ্গুন ওয়াজিব অইবো, অথবা 10 দেরহামত্তুন হম গইল্লে মোহরে মিছিল ওয়াজিব অইবো। এন বিয়া শাদি গরনর ফরে মাঝে মাঝে এক্কা গডর মডর অইত ফারে না ন ফারে? এক্কা মাঝে মাঝে গডর মডর অইবো। তইলে তালাকর মসলা, তালাক দঅনর মসলা সউগ্গা। রজই, বায়েন, মুগাল্লাজা, ইলা, লিআন, জিহার। ইন হইতে হইতে বউতক্ষণ লাইগবো। হওয়ান হইলাম দে? ছওয়ান। আর উগ্গুয়া আছে খোলা। এহন হনে কিয়ল্লা যদি গডর মডর অইয়্যে দে অই, বেশি অসুবিধা অই গেলে, বিছানা আলগ গরি গিয়ো, বিচার গরাই গিয়ো, ওয়াজ দোয়া গরি গিয়ো, ইবা হনো মতে লাইন ন। মাইয়াফুয়া যদি অসুবিধা গরে দে অই, বিছানা আলাদা গরিবা। লাইন ন অর। ইবারে ওয়াজ গরাইবা। লাইন ন অর। বিচার গরাইয়ো। লাইন ন অর। এরফরে তালাক দিত ফারিবা, الطلاق مرتان। তালাকর মালিক অইয়্যে দে জামাই। ওয়াহ, তালাকর মালিক জামাই। জামাই ছাড়া তালাকর মালিক আর হনে কিয়া ন। তিন তালাক, এই তিন তালাকর বাদ দি 100 তালাক দিলেও ফরিবো দে তিন তালাক, 1 কোটিও দিলেও ফারিবো দে তিন তালাক। এহন তালাক দিবার সতি শরীয়তে এক্কান হুকুম দেদ্দে, হদ্দে ও তালাক দিবা দে যে সমত মাঝে মাইয়াফুয়া পবিত্র থাইবো, হাইজ নেফাস ন অইবো, এই সমত মাঝে উগ্গুয়া তালাক দিবা। উগ্গুয়া তালাক। নাবালেগ, ফঅল, ঘুমত, এইল্লা যদি হনেকিয়ে তালাক দিয়ে দে, তালাক ফইত্তো ন। গুরা ফোয়ায় তালাক দিয়ে, বিয়া গরাই দিয়ে বাফে অইস গরিয়েরে। ইবা যাইয়েরে হনে গোস্সা অইয়েনে খেলা হার দে, রাতিকে মন মালিন্য অইয়ে যাইয়েরে হদ্দে তোরে তিন্নুয়া দিবি দে, দূরে যা গই যা। তুই আঁর ভাত রান্ধি দি ফেলাই দিয়েস। গুরা ফোয়ায় তালাক দিলে তালাক হবে না, হন অইবো? ফঅলে তালাক দিলে কে? একজনে শিখাই দিয়ে, 10 টিঁয়া দিয়েরে, তোর বউরে যাইয়েরে তিন্নুয়া দিয়ে আইস্যি বুলি হঅ গই যা। ইতে যাইয়েরে হঅর, হদ্দে আঁরে 10 টিঁয়া দিয়েরে তোরে তিন্নুয়া হইবেল্লা। অইবো না নঅইবো? ঘুমত মাঝে হঅর, যা গই যা, মারি ফেলাইয়ুম, তোরে তিন তালাক দি। ও মারি। বেইন্নে ফাজত উডি বউ নাই। এ তুই হডে রে? টেলিফোন গরি হদ্দে আঁর ঘরত আই গিয়ি, কিয়া? তুই রাতি আঁর স্বপ্ন গিয়া ঘুমত মাঝে তিন্নুয়া দি ফেলাইয়স না নে? হদ্দে হঅ, তোরে তালাক ন দি। হদ্দে কি আঁই উন্নি দিলে না বরাবর? হদ্দে অইতো ন। ঘুমত তালাক দিলে তালাক হবে না, হন না ও? বুড়া মানুষ ন বুঝে কিছু। আর গুরা ফোয়ায় তালাক দিলে, নাবালেগে তালাক দিলে তালাক হবে না, ফঅলে তালাক দিলে ন অইবো। তালাক দিত ফারিবো দে তিন্নুয়া, তিন্নুয়া হইল্লা গরি দিবো? হদ্দে মনোমালিন্য অইয়ে, হাইজত্তুন যেত্তে ফাক অইবো, মাসিক অই গিয়ে, উগ্গুয়া তালাক। তালাক দিবার সতি তালাক শব্দ দি হইলে, ইবা তালাকে রজই অয়, ইবারে রুজাত গরা যায়। বউ হিসাবে ইবারে আবার যদি রাইকতো মনে হয়, অনে ইবারে চুমা দিলি, সহবাস গইল্লি, হতা হইলি, রোজা আত অই যাইবো। তালাকে বায়েন, এক তালাক দিবা। যে সমত তালাক দিবো, তালাক দঅনর বাদদি অনে এক হাইজত মাইদে উগ্গুয়া তালাক দিয়ন, ইবা উজু ন অয়। আরেক হাইজ যেত্তে অইবো, ফবিত্র অইলি, এ সমত মাইদে আরেগ্গুয়া তালাক দিবো। ইয়া হউয়া অইয়ে? মালিক অইয়ে দে হউয়ার? তিন্নুয়ার। ইয়া হউয়া দিয়ে? হয়তো দুয়া দিয়ে আর নয়। তালাক দঅনর বাদদি বলে বউঅর মহব্বত বাড়ি যাগই। ইন গরিবো। তালাক উগ্গুয়া অইয়ে দে রজই, আর উগ্গুয়া বায়েন, আর উগ্গুয়া মুগাল্লাজা। তালাকে রজই যদি দে দে অয়, তইলে শুধুমাত্র বেড়াই দঅনর দ্বারায়, মুবাশারত গরনর দ্বারায় তিন হাইজর ভিতরে বউ ইবা আবার বউ অই যাইবো। আর যদি ইয়েরে বায়েন দে, অথবা তালাকে রজই দিয়েরে 3 হাইজ ফইয্যন্ত, 3 মাস ফইয্যন্ত ইবারে বউ হিসাবে ন লইবে, টানিয়েরে, তইলে তালাকে বায়েন অই যাইবো। এহন যদি অনত্তুন বউ ইবা আনা ফরে আবার, হনকে তালাকে বায়েন উগ্গুয়া দোক, দুয়া দোক, অথবা তালাকে রজই দঅনর ফরদি 3 মাস যদি যাগই দে অয়, তালাকে বায়েন অই গিয়ই, এহন বউ ইবা রাইকতো মনে হর অনত্তুন। এ সমত মাইদে আকদ ফরা ফরিবো। কি ফরা ফরিবো? আকদ। আকদ ফরিয়েরে মালিক হউয়ার অইবা? দুয়া দিলে উগ্গুয়ার মালিক অইবা, উগ্গুয়া দিলে দুয়ার মালিক অইবা। আর তালাকর মালিক হউয়া অইবো দে? হ্যাঁ, বুঝন না জানি দিতারারে। তালাকর মালিক হউয়া অইবো? আর যদি হনকে তিন তালাক এক্কুবার দি ফেলাই দে অয়, ইবা তালাকে মুগাল্লাজা, এহন তিন তালাক যেত্তে দি ফেলাইয়ে, 3 মাস ফইয্যন্ত ইবা ইদ্দত হাডাইবো। ইদ্দত হডে হাডাইবো? জামাইর ঘরত। ইবা হুকমান বউ, জামাইত্তু বেগ্গিন দিয়া ফরিবো। এহন মাইয়াফুয়া ইবারে রাইকতো মনে হর। ফইল্যা তো বিয়া গইল্লে মাত্র বিয়া অই গিয়ই। কিন্তু তালাকে মুগাল্লাজা দিলে, হাত্তা তানকিহা যাওজান গায়রা, আরেকজনরে বিয়া দিয়া ফরিবো। আঁরার দেশত মাইদে বিয়া দিবার সঅত এগ্গুয়া নোয়াখাইল্যা বুড়া মিক্কা মানুষ তো অয়। এহন শরীয়তে তো ফুছার গরা গিয়ে দে যে বউ রাইকতো চাইলে কেন গরা ফরিবো? হদ্দে জামাইর যেদিক্কিন হক আদায় গরে, বেগ্গিন গরা ফরিবো। ইতারা বাড়া গরি গিয়া, ওরা কিচ্ছু ন গরিস, কিছু গইল্লে হাম অইতো না। আঁই আর তো বেশ হইতাম ন আর। জামাইর লয়, বউঅর লয় শারীরিক সম্পর্ক অওয়া ফরিবো। ইয়ার ফরে যদি এরে মানুষ ইবাত্তুন মনে হয়, ইবা যদি তালাক দি ফেলায়, এর ফরে আবার 3 হাইজ ফইয্যন্ত ইদ্দত হাডাই, এর ফরে অনত্তু বিয়া গরা ফরিবো। হতা বুইজ্জো না, বুঝাইত পারি কি না হই ন পারি। এহন ইদ্দত হাডাইবার সঅত যদি জামাই মরি যাগই, ফোয়া অইয়ে দে অয়, এই হতে বউত লম্বা হতা অইবো। ইচ্ছা দূর ন যঅ। এহন হন উগ্গুয়া মানুষে ইলা গরি কি? হুজুর, ইলা কি? কসম গরি গিয়ে দে, 4 মাস ফইয্যন্ত আঁই তোর লয় হনো শারীরিক সম্পর্ক গইত্তাম ন। 4 মাস ফইয্যন্ত যদি শারীরিক সম্পর্ক ন গরে দে অয়, এক তালাকে বায়েন ওয়াকে অইবো। তো হুজুর, যদি এরে আঁই কসম গরি, বউঅর হাঁছে ন যাইয়ুম। আঁর 4 মাস অইবো তো যাইয়েরে আঁর বউঅর লয় শারীরিক সম্পর্ক গরি, তো কেন অইবো? হয়তো কসমর কাফফারা দেয়া ফরিবো। কসমর কাফফারা কি? তিন্নুয়া রোজা রাখিত ফাইত্তাম ন, 10 মিসকিনরে হানা হাবো। হদিয়া ফরিবো? কসম ভাঙি ফেলাইলে কাফফারা কি দেয়া ফরে দে? গোলাম আজাদ তো এহন নাই, ইন বাদ দঅ না। তিন্নুয়া রোজা, আর তিন্নুয়া রোজা রাখি ন ফাইল্লে 10 মিসকিনরে এক দিনর হানা, হদিনর? এক দিনর হানার মইধ্যে কি কি আছে? জোহরত্তাও আছে, রাতিয়াও আছে, নাকি হত্তা হাবাই দিবা? এক্কান। আর যদি ইয়েরে ন ভাঙো দে অয়, 4 মাস ফইয্যন্ত বউঅর হাঁছে ন যায়, এক তালাকে বায়েন ফরিবো। আর উগ্গুয়া অইয়ে দে লিআন। হনো জামাইয়ে যাইয়েরে হদ্দে, ফোয়া অইয়ে দে, তোত্তুন ফোয়া যিবা অইয়ে ইবা আঁর ফোয়া ন। ইয়ান মানি দে তুই জেনা গরি গিয়স। হনে কি আর দে জেনার তহমত দি। হাকিমে যাই, সামনে যাইয়েরে হইবো। ফাঁচবার কসম হাওয়া ফরিবো। চারিবারত মাইদে হইবো, আল্লারে সাক্ষী রাখি কসম গরি হদ্দি, ফোয়া ইবা আঁর ন। 5 নম্বরত হইবো দে, আল্লার কসম গরি হইদ্দে ফোয়াইবা আঁর নয়। যদি ইয়ান হতা মিছা অইয়ে দে অয়, আল্লার গজব আঁর উদ্দি ফরক। তে হই সরি যাইবো। মাইয়াফোয়ায়ও একই হতা হইবো। এহন এই হতা হইয়েরে জুদা গরি দিবো। কেন অইবো? এক তালাকে বায়েন ফরিবো। ফোয়াইবার নিসবত আর বাফর মিক্কা অইতো নয়, ফোয়াইবা মারে দি ফেলাইবো। আরকান জিহার। বউরে আতিক্কা দি হদ্দে, তুই আঁর মার ডইল্যা। মার লয় বিয়া গরন যেইল্যা নাজায়েজ, বইনর লয় বিয়া গরন যেইল্যা নাজায়েজ, হালার লয় বিয়া গরন যেইল্যা নাজায়েজ, এইল্যা যদি হইয়ে দে অয়, তইলে মানুষ ইবাত্তুন তালাক ফইত্তো ন, কিন্তু ইবাত্তুন কাফফারা দেয়া ফরিবো। কাফফারা কি? রোজার ডইল্যা। রোজা যদি হনকিয়ে ভাঙি ফেলাইয়ে দে অয়, একটু রোজা রাখি দেয়া ফরে না ন ফরে? ফরে। যদি ন রাখে দে অয়, একটু মিসকিনরে সকাল বিকাল কি হানা হাবা ফরে, আর নইলে দান গরি দেয়া ফরে। জিহাররও একই মাসলা। খোলা। খোলা মানে কি? বেডিত্তু জামা কাম ন লার। আঁই যাইয়ুম বই, হারে ডে? হদ্দে ফুরান্নরে ডে। লাইন আছিল দে ইবারে ডে। হদ্দে ঠিক আছে, তুই আঁরে উগ্গো বিয়া গরাই দে। যিয়ান শর্ত অয়, শর্তর উঅরদি ইবারে তালাক দন, তালাকে খোলা। আঁই এত আর বেশি বুঝাইত ফাইত্তাম ন। তইলে তালাকর মালিক অইয়ে দে মরদফোয়া। মাইয়াফোয়া বিয়া গরিবার সমত ছওয়ান গুণ চাইয়েরে বিয়া গরিবা। ইয়ান অইয়ে দে তালাক, বিয়ার মসলা। বিয়া গরিবার সমত দুয়ো সাক্ষী লাগে। সাক্ষীর সাম্মদি জামাইয়ে যদি হয়, আঁই ফলনার মাইয়াফোয়া ফলনারে বউ হিসাবে গ্রহণ গরিলাম, মাইয়াফোয়া ইবা যদি হয়, আঁই ইবারে জামাই হিসাবে গ্রহণ গরিলাম, বিয়া হো গয়া। বিয়া কি অই গিয়ে? অই গিয়ে। কিয়া হুজুর, মেহেদি অনুষ্ঠান অইয়ে না? মেহেদি অনুষ্ঠান বিয়ার লয় সম্পর্ক না অইবো। হুজুর, আঁর ঘরত বৈরাত অইয়ে না আইজো? বিয়া কেন অইবো? বৈরাতর লয় বিয়ার লয় কি? মেহেদি অনুষ্ঠান লয় বিয়ার লয় কি? আল্লার পয়গম্বর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, ও উম্মত, শাদি গরো যদি এরে তোঁয়ারাত্তুন এড়াম থাকে দে অয়, ইয়ানর দ্বারাই চোগর গুনাত্তুন বাঁচিত ফারিবা, লজ্জাস্থানর গুনাত্তুন বাঁচিত ফারিবা। যেই মানুষ লজ্জাস্থানর গুনাত্তুন বাঁচি যাইত ফারিবা, আমি নবী আত্তান ধরিয়েরে মানুষ ইবারে জন্নত দান গরি দিয়ুম। মা বাইনা লিহিয়াইহি ওয়া মা বাইনা রিজলাইহি আজমান লাহুল জান্নাহ। আঁই আল্লাত্তুন লইয়েরে জন্নত দি ফারিয়ুম মানুষ ইবারে। হুজুর, আঁত্তুন বিয়া গরিবার এড়াম নাই, শারীরিক ক্ষমতা নাই, নইলে শারীরিক ক্ষমতা থাইলেও আঁত্তুন ফইসা নাই। তো রসুলে হদ্দে রোজা রাখ গই যা, চাইস এতে ঘি ন খাইস, রোজা রাখিবি, খাজুর ন খাইস। রোজা রাখিবি দে কিয়ল্লাই? নিজরে নিজে দুর্বল বানাই ফেলাইবাল্লাই। হুজুর, বিয়া গইল্লে লাভ কি অইবো? রসুলে ফরমার দুয়া, আঁরা বেগ্গুন যারা ইন্দি বইস্যি, আঁরা দ্বীনর, আল্লাহ হুকুম দেদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানুদখুলু ফিস সিলমি কাফফা। গোডা গলিস গই, আদ্দা নিক্কা ন থাকিস। রসুলত্তু ফুসার গইল্লাম দে, ইয়া রাসূলুল্লাহ, আঁরা দ্বীন ফুরা কেনে গরি গিয়ুম? হদ্দে যেই ব্যক্তি দ্বীনর, বিয়া গরি গিয়ে, মানুষ ইবা দ্বীনর অদ্দক ফুরা গরি ফেলাইয়ে। ফাত্তাকুল্লাহ ফি নিসফিল বাকি। যে মানুষ ইয়ার ফরদি আল্লারে ডরাইলে, হদ্দে দুনিয়ার মাঝে গোডা দ্বীন ফুরা অই যাইবো। এতল্লা বিয়া গরো। ও জোয়ান অল, বিয়া গরিবা। ও বাফ অল, ফোয়ালরে বিয়া গরাই দিয়ো, মাইয়াফোয়ারে বিয়া গরাই দিয়ো। আল্লাহ, আঁরার ঘরত মাঝে যারাত্তুন উপযুক্ত মাইয়াফোয়া আছে, যথা সময়ত, উপযুক্ত সময়ত মা বাফর চেয়ারা হালা ন অয় ফান মাইয়াফোয়া অলল্লা সুপাত্রর ব্যবস্থা গরি দো, আমিন হঅন। এহন শাদি গরাই দিবা, শাদি গরাইলে মাত্তর আঁরা দেশত হতা উডে দে, হদ্দে বরত হদুন হাবাইবা। হতা উডে দে মোহর হদুন দিবা, মেহেদি অনুষ্ঠান গরা ফরিবো ন ফরিবো। বিয়া অইয়ে দে ইসলামী শরীয়তর জিনিস। আন নিকাহু মিন সুন্নতি। রসুলে ফরমাদ্দে বিয়া অইয়ে দে আমি নবীর সুন্নত। এতল্লা বুলি সুন্নত ইয়ান ফালন গরিবার সতি গুনার হাম এডে ন জরাইয়ো। মেহেদি অনুষ্ঠান গুনার হাম, বৈরাত গুনার হাম, নাট্য নাচানি গুনার হাম, জুনুক বাত্তি গুনার হাম। হনো দরকার নাই। ফুজুল খরচি, বেফায়দা খরচ গরন হবে না। তো কেন গরি গিয়ুম? হদ্দে ওলিমা গরিবা। ওলিমা নবীর সুন্নত। ওলিমা গরিবার সতি তো গরু জরা ফরিবো। অলিমা গরিবার সমত সওয়াল ধরা ফরিবো, হনে হইয়ে তোঁয়ারারে? রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বিয়া গরি গিয়ে দে আলুয়া খাবায়। ইবা অলিমা, অলিমা কাহাকে বলে? মাইয়াফোয়া ঘরত আননর, যেদিন আনিবো, এক রাইত অনর তার ফরদিন যে হানা গরে, ইবারে হয় দে অলিমা। জামাইর পক্ষত্তুন। কিয়র পক্ষত্তুন? ইয়াঁরার দেশত উগ্গা চিটিং অলিমা আছে, চিটিং অলিমা। কি? বিয়াইরে হদ্দে, অ বিয়াই, এসকাইল তো বৈরাত তৈরাত খাইলে মাইনষে বন্নাই গরে, আঁই অলিমা খাবাল্লাই চেষ্টা গরির, অনে গরুর খরচ দি ফেলাইলে অইবো তো। চুর কাবাব অন দিলে ফেলি দে। এইল্লা চিটিং অলিমা হদিন আছে না নাই? ইক্কা নয়, আঁরার ইক্কা আছে দে। ফুক ফাক গরি গেরে লই ফেলার। এটা না। জামাইর পক্ষত্তুন যা ফারো তা মানুষ অলরে অলিমা খাবো। অলিমা খাবো। অলিমা খাবাইবার সতি দুইয়ান হানা বেশ খাইবান। এক্কান অইলদে আকিকার হানা, আর এক্কান অইলদে অলিমার হানা। আঁর বাফ অকলর হতা বুঝা যার নি না হই ন ফারি। এর বাইরের হানা যিন আছে, ইনর মধ্যে হামোহাই হনো না হনো সন্দেহ আছে। যেমন বরিয়াত, যেমন 4 দিন্না মেজ্জান। হুজুর, অনে আঁরারে আইয়েরে 4 দিন্না মেজ্জান অনে বন্ধ গরি দিবা না, ন অইবো। আঁই মেজ্জানর ফক্ষে, আঁই মাঝে মাঝে শহরর মধ্যে রবিবার অদ্দে বুধবারে মেজ্জান দিয়ে খাইতো যাই। আঁই মেজ্জানর বিপক্ষে মানুষ, চট্টগ্রামর মানুষ অইয়েরে কেনগরি মেজ্জানর বিপক্ষে অইবা তুমি? তো এহন হইলা দে ন খাইবা বললা বুলি, যে সমস্ত মেজ্জানর মধ্যে এতিমর হক নাই, বইনর হক নাই, ভাইয়র হক নাই, এই সমস্ত মেজ্জান খাইবা, মানুষরে ফোঁয়ারে লই যাইবা। ভাইয়র হক, বইনর হক, এতিমর হক, বউর হক, আত্মীয় স্বজনর হক থাইবো, মারামারির মেজ্জান দিবো। দিন তারিখ ঠিক গরিয়েরে মাইনষরে দেখাইবাল্লাই মেজ্জান দিবো। এটা হাছা ন দিবো। হতা বুঝাইত ফাইর কিনা আঁর বাফ অলরে? হনো ভুল বুঝিবা না হনো অনরা? ভুল বুঝিবা না ফালা অনরা। আঁর জেডাইবা হনো ভুল বুঝিবা না আঁর হতা? হতাল্লাই নিজত্তুন এডাম আছে, গায় গায় ফারর, গরু ফত্তিন উগ্গা উগ্গা জরাইয়েরে দর দে, হাইন্না ন তাইলে মাদ্রাসার হুজুর তারারে হই, ইতারা বালতি ভরি লই যাইবো। অনত্তু হওয়া ফইজ্জে না। আর যদি আরামর হানা অয়, এতিম মারা, বইন মারা, ভাই মারা, অইন্য কিয়ার হক মারা যদি মেজ্জান অয়, আল্লাহ আঁরারে বেগ্গুনরে হেফাজত গরো, আমিন হও। কিয়া? في بطونهم نارا, ইন মেজ্জান নয়, ইন জাহান্নামর অইন। যিতে হার, যিতে হাবার, দুনোজন উয়ারে গলিবো দে। ওলিমার দাওয়াত বেশি মুবারক দাওয়াত, আকিকার দাওয়াত মুবারক দাওয়াত। এডে ধনী আর গরিব বেগ্গুনরে হাবাইবা, শুধু ধনী ধনীরে ন হাবাই। আবাজি হইতো দে, তেইল্লা মাথাত তেল দে বলে মাইনষে। ধনীরে ধনীয়ে হাবাই দে, গরিবকে বাদ দিলে বা। আবার মাঝে মাঝে হইবো বলে এতিকে গরিব দাওয়াত দে, কিন্তু হাবাই দে হডে? ফুড়িয়াত, দেইয়ালাত। ইতারে বর্তন এক্কান দি হদি খাই যাগই। চেয়ারত বইতে ন দিতারে। এনে গরি অইবো। চেয়ারত মাঝে চেয়ারম্যান অল ফত্তিন বইয়ের, কিন্তু গরিবরে ভাত খাই দিলে অইবো। দুনিয়ার মাঝে গরিবরে ভাত দুয়া হাবাইতে দিল্লে রাজি অইতো, আরশর মাঝে হন রাজি অইতো? এতল্লাই উনরে সম্মান গরি হাবাই। একে ধনী মাইনষর দর নয়। ওলিমার দাওয়াত। তইলে ইয়ান এদিকে বাফে ফোয়ার হক ইয়ান আদায় গরিবো। কিন্তু এর বিয়া গরনর বাদদি ঘরর অবস্থা বদলি যাগই। হাঁদে, মা অল হাঁদে, আঁরার ইক্কের হতা ইক্কে ন। কিয়া? হয়দে হুজুর, ফোয়া আছিল দে আগে আঁর, ইয়া গিয়ে দে বউর। হবর উদ্দা ন লর। বউ ফোয়া লইয়েরে উইট্টে দে শহরত। উইট্টে দে বাসা ভাড়া লই। আঁরার হবর ন লর। এন কে বলিও, এডে দোষ আর এক্কান আছে আঁর। ইয়ান কি? অনরে মাঝে মাঝে এক্কান কিচ্ছা হই। একদিন বলো ও, বাফরে ধরি ফোয়ায় কিলাইয়ে। আইস্যে ধরছে। হডে? বাদশা মামুনুর রশিদর দরবারত। বেগ্গুনে দেখিল দে ফোয়াইবে বাফরে ফিডি, ফিডত দোয়াইন্না ওয়াইন্না গরি কি, বাফে যাইয়েরে শহরর মাঝে ইতারে এক্কা ফ্ল্যাট কিনি দিয়ে, R15 এক্কা হোন্ডা কিনি দিয়ে। মানুষ উগ্গা হদ্দে, কিরে উডা, তোর ফোয়ায় তোরে এইল্লা দুইন্নি, তুই আবার গাড়ি তো বাড়ি দিলি দি ফালাইতে রে। হদ্দে ওডা আঁই উগ্গা বাংলা হাদিস জানি দে এতল্লাই। কেন? হদ্দে মুরুক্কো ফুত্তর বড় যম। মুরুক্কো ফুত্তর বড় যম। যম মানি আজরাইল। হদ্দে আঁর ফোয়া ইবা মুরুক্কো। আজরাইলর হাম অইয়্যে দে কিলাইয়েরে জান্নান লই ফেলন। আঁর ফোয়া ইবা আঁরে মারিগিয়ে দে, মারি ন ফেলায়। এতল্লাই আজরাইলে জান কেনে ভিক্কা দিয়্যে? এতল্লাই বলে ইয়েরে আঁই তারে গাড়ি উদ্দা বাড়ি দিলাম। ওডা ফোয়া, তোর বাফরে মারিগিয়স কিয়া? হদ্দে দিয়্যি দে উনে হম অইয়্যে, আরো দুয়া বেশ দঅন আছিল। কেন অইয়্যে দে? হদ্দে হালিয়ে বাদশা এক্কান গান দিয়্যে দে। বিদেশি বেডি উগ্গা আনিয়েরে নাইস্যে গাইয়্যে। এডে বাদশার ফোয়ায় আতত্তুন খুলিয়েরে আন্টি দি ফেলার, মাইয়াফোয়ায় হাঁদ্দি ফেলার। ফুছার লদ্দে, তোরা আন্টি উদ্দা হার কিল্লাই দিয়স যে? হদ্দে মাইয়াফোয়া ইবা গান যিবা গাইয়্যে, ইবার অর্থ বেশি ভালা, এতল্লাই আতর ওল হীরার আন্টি খুলিয়েরে দি ফেলাইলাম দে। অ মাইয়াফোয়া, তুই কা দিয়স? হদ্দে ইবা যিবা সুর ধরিগিয়ে, সুর ইবা বেশি ভালা, এতল্লাই বলে ইয়ে হাঁদ্দি ফেলাইলাম দে। ওডা, তুই তোর বাফরে মাইল্লি কিয়া? হদ্দে আঁই 2 ঘন্টা ফান আঁর বাড়ি গান গাইয়্যে দে এক্কে চাই থাক্কি দে, উগ্গা শব্দ ন বুঝি। 2 ঘন্টা। কিলা ন কা বুঝিলাম? হদ্দে আঁই তো মুরুক্কো। মুরুক্কো কা থাকিলাম? হদ্দে আঁর বাফরে বন্না বন্না কিছু ন ফরাই দে। গান কিয়া ন বুঝি? মুরুক্কো আছি দে। মুরুক্কো কিয়া অইলাম? বাফে ন ফরাই দে। হদ্দে গোস্সা উড়াইয়্যুম হডে, মনর ভুতরে বেশি রাগা গিয়্যই। বাফরে যেত্তে দেইক্কি, ফিডত দুয়াইন্না ওয়াইন্না গরি মনর জ্বালা মিটাই দে। আজিয়া আঁরা যুনে ফিডা খাই, হিসাব গরি যদি চঅ দে অয়, ও বাফ, ফোয়াত্তু ফুছার গরা যায়, ও ফুত, আঁই কি হক ফাইয়্যুম তোত্তুন তুই জানস না? তে হইবো দে, কিয়র হক ফঅ দে তুই আঁত্তুন? আঁই গুরা থাকতে হামাই কুলাই ন ফারি দে দুয়া ভাত হাবাইয়্যস, তুই যেত্তে বুড়া অবি লড়ি চড়ি ন ফাইলে তাই জানো তোরে হাবাইয়্যুম। কিয়া? তুই লড়ি ন ফারস দে এতল্লাই রে। লড়িত ফাইল্লে তো ন হাবাইতাম। অধিকাংশ সন্তানে ন উদ্দা জানে মা বাফে কি হক ফাইবো দে ইয়ান। এনে ফত্যিদিন বিচার। আঁর ফোয়া ইয়ান ন গরের, অন ন গরের। তুই ন কা জানিলেও, তুই এদ্দু আঁই ন শিখাই। দুনিয়ার বেগ্গিন শিখাই। কিন্তু আঁই কি হক ফাইয়্যুম ন শিখাই। এতল্লা বলিয়েরে অ বাফ, মনত হষ্ট আইলে মাফ গরি দিবা। যাত্তুন বুড়া হালে ফোয়ার খেদমত ফাইবাল্লা বলিয়েরে মনে হর, সন্তানর সেবা ফাইবাল্লা মনে হর, ফোয়া ইবারে এমন শিক্ষা দান গরো গই, যিয়ানর দ্বারায় অনে কি হক ফাইবান দে ইয়ান জানে। এইল্লা সন্তানরে যদি এলম দঅ, ইয়ান শিক্ষা দঅ দে অয়, বুড়া হালে হনদিন অভিযোগ লইয়েরে কোর্ট কাছারি দৌড়া ন ফরিবো। چندخوانی حکمت یونانیاں، حکمت قرآنیاں را هم بخوان. نمی‌گویم که از دنیا جدا باش، به هر کاره که باشی با خدا باش. ফোয়ালরে আগদি দ্বীনি এলম শিক্ষা দঅ, এর বাদদি ডাক্তার বানঅ, এর বাদদি ইঞ্জিনিয়ার বানঅ, এর বাদদি বিজ্ঞানী বানঅ। আঁই জেনারেল শিক্ষার বিপক্ষ নয় বাপ। ডাক্তার আঁই মৌলভী সাবত্তুন লাইবো, অনত্তুন লাইবো। ইঞ্জিনিয়ার আঁই মৌলভী সাবত্তুন লাইবো, অনত্তুন লাইবো। তবে দ্বীনদার পরহেজগার ইঞ্জিনিয়ার ডাক্তার যদি দুনিয়াত থাকে দে অয়, তইলে এই দুনিয়ার মাঝে মানুষ বিয়াগ্গুন শান্তি ফাইবো। ফোয়ারে আগদি দ্বীনি এলম শিক্ষা দঅ বাপ। এতল্লা বলিয়েরে আল্লাহ পাক পরওয়ারদিগারে আলমে কোরআনর ভিতরে শিক্ষা দিয়ে দে, এ বন্দা, 1 নম্বরত মেদে আমি আল্লাহর হক আদায় গরিবি, 2 নম্বরত মেদে মা বাফর সওয়ান হক তোরা আদায় গরিবি। 1 নম্বরত وبالوالدين إحسانا, 2 নম্বরত فلا تقل لهما أف, 3 নম্বরত ولا تنهرهما, 4 নম্বরত وقل لهما قولا كريما, 5 নম্বরত واخفض لهما جناح الذل من الرحمة, 6 নম্বরত رب ارحمهما كما ربياني صغيرا. ও সন্তান, 1 নম্বরত মা বাবার সেবা গরিবি। যে সমস্ত ফোয়াল বিয়া গরি গিয়ো, ইতারারে আঁত্তুন বুঝা ন ফরিবো। বিয়ার বাদদি মার হষ্ট বুঝত ন আইলে ফোয়া ইবারে হনো মলইর ওয়াজ হাম ন গরিবো। তুই তো দেইক্কস তোর ফোয়া ইবা কেনে অর, তুইও এইল্লা গরি জনম ফাইয়স ফোয়া, তোর মার ওয়াজ আঁত্তুন কে গরা ফইত্তো? তুই বাপ হিসাবে ফোয়ার লাই কেমন দয়া গরস, ফোয়ারে কেনগরি মহব্বত গরস তুই ন জানস না? এতল্লাই বাফর শিক্ষা তুই নিজে নিজে নিজত্তুন লবি, মার শিক্ষা নিজর বউত্তুন লবি। এই বিয়াগ্গিন খিয়াল গরিয়েরে মা বাফর উঅরদি এহসান গরিবি। যেতনত মাঝে যিয়ান লাগে, যেভাবে লাগে ইয়ানর ব্যবস্থা গরি দিবা। তোর যেদিগ্গিন লাগে এগিন ব্যবস্থা গরিবা। মা বাফ যদি তইয়া অইয়ে দে অয়, মা বাফ যদি ডঁর মানুষ অইয়ে দে অয়, মা বাফত্তুন যদি টিঁয়া ফইসা থাকে দে অয়, তইলে সন্তানত্তুন লালন ফালন গরন ফরজ নয়। ফোয়াত্তুন ফালন না ফরজ নয়। তবে খেদমত গরা ফরিবো। মা বাফর সেবা। ইতারাত্তুন টিঁয়া আছে, বাজারগিন গরি দি আনা ফরিবো, নাকি ইতারাত্তুন গরি আনা ফরিবো? মাথা হঁরার, ডাক্তরে লই যাবার, ইন গরা ন ফরিবো না? টিঁয়া ন দিবা দে? এহসান গরো। কি অইবো? জন্নত ফাইবা, সোজা হতা। হায়াত্তান লম্বা অইবো, রিজিকত বরকত অইবো। এই তিন উনর হতা ন অইবো। দুনিয়া আখেরাতত ইজ্জত ফাইবা। كلا والله ما يخزيك الله أبدا. দুনিয়া আখেরাতত বেইজ্জত অইতা ন। মা বাফর সেবা গরো। রসুলরে ফুসার গদ্দে, ইয়া রসুল, আঁর মা বাফ যদি এরা এন্দুয়া অয়, এন্দুয়া অইলেও সেবা গরন তোর উঅরদি ফরজ। গরা ফরিবো। ইসলাম কেন সুন্দর দেইক্কো না? ঠিক আছে, হুজুর। বিয়া গরি যেত্তে কি হঅর? হুজুর, ফোয়াইতে ন চার। মনত হষ্ট ন দিয়ো। মনত হষ্ট ন দিয়ো। মা বাফরে মনত হষ্ট দিলে, যে যেদিগ্গিন ওয়াজ গরিবো গরক, যেদিগ্গিন দান দক্ষিণা গরিবা গরক, জাহান্নাম ছাড়া হনো উফায় নাই। এব্বেরে উজু হতা। জাহান্নাম ছাড়া আর হনো উফায় নাই। যেদিগ্গিন দান গরিবা গরো, মসজিদ বাঁধি দিয়ো, মাদ্রাসাত গরু, কুড়িও দেও গই, বিল্ডিং দান গরি দেও গই, কাজ হবে না। فلا تقل لهما أف. মা বাবার মনত মাঝে হষ্ট ন দিবা। মা বাফ যদি নারাজ অইয়ে দে অয়, খোদা নারাজ। মা বাফ যদি রাজি অইয়ে দে অয়, খোদা রাজি। অ বাফ, আল্লার পয়গম্বরে বয়ান ফরমাতন দে তিন কিসিম মাইনষল্লাই জন্নত হারাম। عن ابن عمر أن النبي صلى الله عليه وسلم قال: ثلاث قد حرم الله عليهم الجنة. আল্লার নবী বয়ান ফরমাদ্দে, উম্মত, তিন কিসিম্মা মানুষ জন্নত যেতো নয়, ইতারাল্লাই জন্নত হারাম। 1 নম্বরত مدمن الخمر, 2 নম্বরত والعاق, 3 নম্বরত والديوث। যে সমস্ত মানুষ অল মা বাফ শরাব হাইবো, নেশা হাইবো, তারাল্লাই জন্নত হারাম। যারা মা বাফর লয় বেয়াদবি গরিবো, তারাল্লাই জন্নত হারাম। যে সমস্ত মানুষ দইয়ুস অইবো, তারাল্লাই জন্নত হারাম। ইতারা জন্নত যাইতো নয়, জন্নত যাইতো নয়। শুধু জন্নত ন যাইবো দে নয়, দুনিয়াতও আল্লায় আজাব দিবো, আখেরাততও আল্লায় আজাব দিবো। দুনিয়ার কেন আজাব দিবো? আল্লার পয়গম্বর এক সমত এক কবরস্থানর মাঝে যাইয়েরে হাজির অই, নবীয়ে বয়ান ফরমাতন দে, এডে কবরর মাঝে আজাব অর। আল্লার পয়গম্বরে ইন্দি আইয়েরে দোয়া গরের, ও আল্লাহ, এই আজাব ফাদ্দে মানুষর মাফ গরি দন। আঁই রহমতুল্লিল আলামিনে দোয়া গরির, অনে ইতারারে মাফ গরি দন। বিয়াগ্গুনর কবরর আজাব বন্ধ অই গিয়ই, কিন্তু উগ্গা মানুষর কবরর আজাব বন্ধ নঅর। আল্লার নবী হঅদ্দে, এই কবরর মানুষ ইবার আত্মীয় স্বজন হনে কে আছে না? হঅদ্দে হুজুর উগ্গা মা আছে, ডাকি লই আইয়ো গই, আত্মীয় স্বজন যারা আছে কবরবাসী অলর, ইতারারে ডাকি লই আইয়ো গই। বিয়াগ্গুন আইস্যে, মা ইবারে দেহা ন যার। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, বিয়াগ্গুনরে ডাক্কি। আল্লার নবীয়ে হঅদ্দে, এই কবরর মানুষ ইবা হন? হনো কিয়াই নাই। তোয়াতে তোয়াতে উগ্গা বুড়ি মাইয়াফোয়ারে ফাইয়্যে। এই মাইয়াফোয়া ইবারে ডাকি হঅদ্দে, ও বুড়ি মা, অনর ফোয়ার কবরর হন অবস্থা অনে জানন না? ইয়া রাসূলুল্লাহ, ন জানি। হঅদ্দে অনর ফোয়ার অবস্থা বেশি হারাফ। আজাব দের, আজাব দের। ফোয়া ইবার অবস্থা বেশি হারাফ অই গিয়ই। মায়ে বলে আতিক্কা মুচকি হাসি মারি হঅদ্দে, আলহামদুলিল্লাহ। ও বুড়ি মা, আজাবর হদ্দে ইয়ান ইন্না লিল্লাহ ন ফরিয়েরে আলহামদুলিল্লাহ কা ফরিলা? ইয়া রাসূলুল্লাহ, আঁর দোয়া আল্লায় কবুল গরি গিয়ে দে এতল্লাই। হয় দে কেন দোয়া আল্লায় কবুল গরি গিয়ে দে? দুনিয়ার মাঝে থাকা অবস্থাত, ইয়া রাসূলুল্লাহ, ফোয়া ইবা আঁরে বেশি হষ্ট দিয়ে। আঁই মা দে, আঁই জীবনর মাঝে আল্লারে হই দে, আল্লাহ, দুনিয়ার মাঝে থাকা অবস্থার মাঝে যদি ইবারে হষ্ট দন দে অয়, ইবারে যদি অনে হনো মুসিবত দন দে অয়, আঁই মা হিসাবে সইজ্য গরি ন ফারি গিয়ম। কিন্তু দুনিয়াত্তুন যনর বাদদি আঁরে হষ্ট দিয়ে দে এগিন অনে যদি মাফ গরি দন দে অয়, ইয়ানও আঁই সইজ্য গরি ন ফারি গিয়ম। অতএব অনে ইবারে আজাব দিবান, অনে ইবারে শাস্তি দিবান। আল্লায় আঁর দোয়াগান কবুল গরি গিয়ে, এতল্লা বুলিয়েরে আঁই আলহামদুলিল্লাহ ফরিলাম। ও বুড়ি মা, অনে কবরর আজাবর হতা ন জানন, এতল্লা বুলি আলহামদুলিল্লাহ ফরি গিয়ন দে মা। দয়া গরি অনে মাফ গরি দন। এই মাইয়াফোয়া হদ্দে, নয় হুজুর, আঁই মাফ গরি ফাইত্তাম নয়। আল্লাহ পাকর নবীয়ে বলে দোয়া গরেদ্দে, আল্লাহ, এই বুড়ি মাইয়াফোয়া ইবারে এক্কেনা গরি কবরর আজাব অনে দেহাই দন না। এই মাইয়াফোয়া ইবায় তো মাফ ন গরের। আল্লাহর পয়গম্বরর দোয়ার হারনে মাইয়াফোয়া ইবারে বলে আল্লায় কবরত মাঝে ইবারে ফোয়ার কি আজাব দে ইয়ান দেহাই দিয়ে। মাইয়াফোয়া ইবা বলে হতন বাদে বেহুঁশ অইয়েরে মাটির মাঝে ফরি গিয়ে। এত্তুন উডি হদ্দে, ইয়া রাসূলুল্লাহ, আঁই আঁর ফোয়ারে মাফ গরি দিলাম। অনে দোয়া গরি এক্কেনা গরি আল্লারে হন আজাবগান বন্ধ গরি দিবাল্লাই। ও বুড়ি মা, অনে এনগরি দোয়া গরন দে, এহন কিয়ল্লাই মাফ গরন দে হন চাই। হয় দে হুজুর, আঁই দেখিলাম দে কবরর ভিতরে আঁর ফোয়ার গাত মাঝে দাউ দাউ গরিয়েরে আগুন জ্বলের। শুধু আগুন জ্বলের দে নয়, এই আগুনর হারনে শরীরত্তুন গোশত, চামড়া, চর্বি বিয়াগ্গিন খুলি খুলিয়েরে ফরি যার। মাইকর মারফতে আওয়াজ যাদ্দে বাফ অল, ও এলাকার মুরব্বি অল, যদি এর গাত মাঝে আগুন লাগে দে অয়, দুনিয়ার আগুন লাগিলে শরীরত মাঝে গোশত ফোরা যায়, হতন বাদে মানুষ মরি যাগই, বিয়াগ্গিন ছাই অই ন যাগই, কিন্তু আল্লায় আজাব দিবো দে জাহান্নামত মাঝে, মারা যাইতা নয়, জেঁতা রাখি দিবো, আবার এই আগুনর দ্বারা গোস্তগিন খুলি খুলিয়েরে ফরি যাইবো। যদি এইল্লা অয় দে অয়, অনে এক্কেনা গরি চিন্তা গরন, আঁই উদ্দা বনে জাহান্নামর আজাব সইজ্য গরিত ফারিগম না, জীবনত ন ফারিগম, এতল্লা বুলি অনুরোধ গরি গেলাম, মা বাফর মনত মাঝে হনকে আঘাত ন দিয়ো। হুজুর, যদি এরে ভুলে সুলে দেয়া যায় দে কেন গরি গিয়ম? তইলে এব্বারে হনো কিয়াই চিন্তা ন গরি, মা বাফর ঠেঙর ইয়ানদি যাইয়েরে হ, ও বাফ, ভুল গরি ফেলাইয়্যি, সন্তান হিসাবে মাফ গরি দঅ না। মারে হইবা দে, মা, আঁই ভুল গরি ফেলাইয়্যি, আঁরে এক্কা মাফ গরি দঅ না। জনম দিয়ে দে মা জীবনত মাঝে তালবাহানা ন গরিবো। হষ্ট গরি গিয়ে দে বাফ হনো ধরনর অজুহাত ন খুঁজিবো। চাইবার আগদি অনরে বুকত বেড়াই লইয়েরে মাফ গরি ন দিবো না? আর যদি মরি যাগই দে অয়, কবরর জিয়ারত গরো, ইসালে সওয়াব গরো। ইয়ান অইয়্যে দে হাম, মা বাবার মনত মাঝে হষ্ট ন দিয়ো। দুনিয়াত মাঝে আজাব ফাইবা, আখেরাতত মাঝে আজাব ফাইবা, মা বাবার মনত হষ্ট দিলে। এতল্লাই বুলি মা বাফর লয় হতা হইবার সমত মাঝে হতা কেনগরি হইবা দে? وقل لهما قولا كريما। মায়ার ভাষা, দয়ার ভাষা, যিয়ান দি হতা হইলে মা বেশি রাজি অয়, বাফ বেশি খুশি অয়, ইয়ান দিয়েরে এক্কেনা হতা হইবা। হইল্লা গরি হইবা, টেলিফোন গরি হইবা, ও আজি সাবর মাইয়াফোয়া কেন আছো? বাফরে হইবা, ও সিদ্দারর ফোয়া কেন আছো? আতিক্কা বাফে খটখটা মারি ন আসিবো। মনত যেগিন থাকিবো থাকো না। আঁর নানা জানি যে আছে, বউত আগাউজ গরি গিয়ে দে মানুষ, সদর মানুষ। আঁর মারে কল দিলে মাঝে মাঝে হইবো, সদরর মাইয়াফোয়া কেন আছো? আমার খটখটা মারি আসিবো। আবার মাঝে মাঝে হইবো, জমিদারর মাইয়াফোয়া কেন আছো? আলহামদুলিল্লাহ, আঁর নানাত্তুন এজো ফইয্যন্ত কুড়ি খানি সম্পত্তি আছে। এদ্দুর তো। তুই জমিদারর মাইয়াফোয়া নয় না? ইয়ান ফখরল্লা হইদ্দে, শুকরল্লা হইদ্দে। তে আঁর মা আসিবো। তে আঁর মা হয় দিবো, হয় দে আল্লাহ দিলে আঁই বড় এন্দিও দামি, হয় দে আঁই ফোয়ার এন্দিও দামি। আঁর মার হতা। কেন ননাই হতা, ননাই ননাই গরি হতা হোয়া ফরিবো। وقل لهما قولا كريما। ইতারাল্লয় সুন্দর ভাষা দি। আবার চাইয়ো, হতা হইবার সমত, ولا تنهرهما, ইতারা এক্কা মাঝে মাঝে বুড়া তুড়া অইলে হতা এক্কা বেতাইল্লা হইবো, নইলে এক্কা বেশ মাতিবো। এত কা মাতস হইবো, এনে গরন নয়। গেট গান আমার গেট। মাঝে মাঝে কি হয় ও? ভাত হাইতে বইস্যে নি? যেন নাকি আজি ইতার বিয়া অইয়্যে, বুড়া মানুষ উগ্গা বইস্যে। সালাম তালাম বেশ গরি আইন্যে। চোগে ভালা গরি, অ ফুত, ইন কি? হঅদে ইন অইয়্যে দে গরু গোস্ত। ইন কি? কুরুয়া। ইন হলিজা। ইন অনরে বেয়ারত্তুন দুরুস দিয়ে দে। ইন ডাইল। ইন ইছা মাছ। ইন আবার হাই ফেলি। ওডা ইন কি হইলি দিবা আল্লাহ? হঅদে গরু গোস্ত হই দিনা নি তোঁয়ারে? ইন হই দিলে কি? হঅদে কুরুয়া গোস্ত। ইন মগজ। ইন হলিজা। ইন ইছা মাছ। ইন আবার কি হই যে? দাও, তোঁয়ারে গরু গোস্ত হই দিনা কে? এন ন হই যে। এইল্লা হইলে, আব্বু ইন গরু গোস্ত ন হাইবে না দিয়ুম না হনো, এইল্লা হইয়ো তো হইলে। তো কেনা? যদি গম ন লাগে, উডি যাস গই। গেটগেটা মারিস। মা বাফরে গেটগেটা মারন কবিরা গুনাহ। ওয়া কি গুনাহ দে? কবিরা গুনাহ। গেটগেটা মারন। ধেত গরি সাফ অই যা। এতল্লাই। আল্লাহ এরফরে কি হঅর? واخفض لهما جناح الذل من الرحمة। মা বাবার সামনদি বড় ন হোয়ালাইস, চৌধুরী গিরি ঘরর বাদি রাখিস, এমপি, মন্ত্রী, চেয়ারম্যান, মেম্বার, নেতাগিরি বেগ্গিন ঘরর বাদি রাখিস। ঘরর বাদি রাখি মা বাবার সামনদি উগ্গা কুত্তা বনি থাবি, নম্র ভদ্র অই থাবি। মা বাফর ঠেঙর তলদি জন্নত দে ইয়ান বুঝি বুঝি হায়াত্তান হাডাবি। যে সমত মেদে আত্তান তুলিবি, এ সমত মা বাফরে ন ভুলিবি, ইতারাল্লাই দোয়া গরিবি। رب ارحمهما كما ربياني صغيرا। ও পরওয়ারদেগার, বুড়া হালে যেইল্লা গরি দুনুয়া মানুষ আঁর উদ্দি রহম গরি গি, অনে কেনা গরি বুড়া হালে তারার উদ্দি এইল্লা দয়া গরন, রহম গরন। এই দোয়াগান গরিবা, মা বাফরে ন ভুলিবা। সাঈদ ইবনে উআইনা রহমতুল্লাহি আলাইহি ফরমাতন দে, জালালাইন শরীফর হাশিয়ার মেদে লেইক্কে দে, আল্লাহ পাকে বলে ফরমাতন দে, বন্দা, আমি আল্লাহর শুকরিয়া আদায় গরিবি এক নম্বরত, মা বাবার শুকরিয়া আদায় গরিবি দুই নম্বরত। ও আল্লাহ, শুকরিয়া অনর কেনগরি আদায় গরিয়ুম? হঅদে ফাঁচ ওয়াক্ত নামাজ ফরি। মা বাবার শুকরিয়া কেনগরি আদায় গরিয়ুম? হঅদে ফাঁচ ওয়াক্ত নামাজর বাদদি رب ارحمهما كما ربياني صغيرا ইবা ফরিয়েরে মা বাবার শুকরিয়া আদায় গরিবি। দোয়া গর।